أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أصابكم يوم التقى الجمعان فبإذن الله وليعلم المؤمنين. وقيل، قالوا لو نعلم قتالا الإيمان هم للكفر يومئذ أقرب منهم للإيمان. يقولون بأفواههم ما ليس في قلوبهم والله أعلم بما يكتمون. الذين قالوا لإخوانهم وقعدوا لو أطاعونا ما قتلوا قل فادرءوا عن أنفسكم الموت إن كنتم صادقين. ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. فرحين بما آتاهم الله من فضله ويستبشرون بالذين لم يلحقوا بهم من خلفهم ألا خوف عليهم ولا هم يحزنون. يستبشرون بنعمة من الله، يستبشرون بنعمة من الله وفضل وأن الله لا يضيع أجر المؤمنين. الذين استجابوا لله والرسول من بعد ما أصابهم القرح للذين أحسنوا منهم واتقوا أجر عظيم. الذين قال لهم الناس إن الناس قد جمعوا لكم فاخشوهم فزادهم إيمانا وقالوا حسبنا الله، وقالوا حسبنا الله ونعم الوكيل. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. 1446 ވަނަ އަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ހާއްސަ ސިންތާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށާ، މި ސިންތާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދިވެހިބަހާ، ސަގާފަތާ، ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން މަރްޙަބާ ދަންނަވަން. އާދެ، މި ސިންތާ ކުރިއަށްދާނެ ގޮތް ހުށަހަޅާދޭނީ އަޅުގަނޑު ފާތްމަތު ސަނާ. ސިންތާ ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ އަލްޤާރީ ޢަބްދުﷲ ރަޝީދު. ދެން އޮންނާނީ މަރްޙަބާ ޝުކުރު ދެންނެވުމުގެ ގޮތުން ދިވެހިބަހާ، ސަގާފަތާ، ތަރިކަޔާ ބެހޭ ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް ވާހަކަފުޅު ދެއްކެވުން. ވަޒީރު އާދަމް ނަޞީރު އިބްރާހީމް. بسم الله الرحمن الرحيم. ޝަހީދުންނަކީ އެކަލާނގެ ޙަޟްރަތުގަ ދިރިތިބޭ ބައެއްކަމުގަ ލެއްވި ޙަކީމްވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ޝަހީދުންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވި ކައުއިތުރު ލޮބުވެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ، އެ މާތް ނަބިއްޔާގެ އާލް އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޢިއްޒަތްތެރި ޝަރަފްވެރި މެހްމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ، އަޅުގަނޑުމެންގެ ވުޒާރާގެ މުޝީރު އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ ޢިއްޒަތުގެ ވެރިޔާ، އަޅުގަނޑުމެންގެ ހަމަ މި ދާއިރާގެ މުޝީރު އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން، މި ވުޒާރާގެ އިސް މަސްއޫލުވެރިން އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސް މަސްއޫލުވެރިން، އެކިއެކި މުއައްސަސާތައް ތަމްސީލް ކުރައްވާ ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އެންމެހާ ޙާޟިރިން، ދުރާ ގާތުން މި ސިންތާ އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، ބައްލަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ޝަހީދުންގެ ދުވަސް އަނެއްކާވެސް އަޅުގަނޑުމެންނާ ބައްދަލު ކުރި. 106 ވަނަ އަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މި ރަސްމިއްޔާތު މި ބާއްވަނީ. މިފަދަ ކޮންމެ ދުވަހެއްގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދިވެހީންގެ ދޫމައްޗަށް، ދިވެހީންގެ ހިތްމައްޗަށް އަންނަ ޝުޢޫރެއް އޮވޭ. ވަޑާ ތިޔަ ގަތީ ޤައުމު ރޮއްވާފައޭ، ވަށާގެންވި އައްޔެއް ފޮނުއްވާފައޭ. އާދެ، ޝައްކެއް ނެތް، ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަ ކުރަނީ 1558ގަ މީލާދުން ޕޯޗުގީޒުން ރާއްޖެއަށް ދިން ނުރައްކާތެރި ޙަމަލާގަ ދިވެހި ފަސްގަނޑާ، ދިވެހި ޤައުމަށް، ދިވެހިންގެ ދީނުގެ ދިފާޢުގަ ޝަހީދުވި އަޅުގަނޑުމެން އާއްމު ދޫމަތީ ނަމުން ނަމަ އަލިރަސްގެފާނު، އާދެ، ޝަހީދު އަލިރަސްގެފާނު އައްސުލްޠާނު ޢަލީ ސިރީ އައުދަސިޔާކަ ކައްތިރި މަހާރަދުންގެ ޒިކްރާ އާކުރުމުގެ ގޮތުން، އާއްމުކޮށް ދަންނަވަންޏާ ހަމަ ހުރިހާ ޝަހީދުންގެ ޒިކްރާ އާކުރުމުގެ ދުވަސް މި ދުވަހަކީ. ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، ރާއްޖެއަކީ ދޮށީ ތާރީޚެއް އޮތް ގައުމެއް. ރާއްޖޭގެ ޝަހީދުންގެ ލިސްޓު އަޅުގަނޑުމެން ކިޔަން އުޅެފިއްޔާ އެކަމެއް އިންސާފުވެރި ގޮތަކަށް ނުއެއް ކުރެވޭނެ. ސަބަބަކީ އަޅުގަނޑުމެންގެ ތާރީޚުގެ ތެރޭގަ ހިނގާފަހުރި ބައެއް ކަންކަމަށް އަދި އަޅުގަނޑުމެންގެ ޤައުމުގެ އެހާރުގެ ޙާލަތާ އެކީގަ ބައެއް ތަފްސީލްތައް، ބައެއް ރެކޯޑުތައް ސާފުކޮށް ފެންނަން ނެތުން. އެހެންނަމަވެސް އަޅުގަނޑު ދިވެހި ތާރީޚުން ފެންނަން އެބައޮތް. އާދެ، މިރޭ އަޅުގަނޑު އެންމެ ފުރަތަމަ ވާޖިބެއްކަމުގަ ދެކެނީ، ދުވަހުގެ ތަހްނިޔާޔާ ހެޔޮ އެދުންތައް ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުންނަށާ އެންމެހާ މި ސިންތާ ޝަރަފުވެރި ކޮށްދެއްވުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޚާއްޞަ މަރްޙަބާއެއް އަޅުގަނޑު ދަންނަވަން. އާދެ، ޤައުމެއްގެ ނިސްބަތުގަ ޝަހީދުންގެ ވާހަކަ ގެނެވޭ އިރު، އިންސާނުން ޤައުމެއްގެ ގޮތުގަ ދިރިއުޅުމުގަ އެމީހުންގެ ފުރާނަ ހޭދަކުރާ މައިގަނޑު ދެ ސަބަބެއް އޮންނަ ކަމަށް ދެންނެވިދާނެ. އޭގެ ތެރެއިން އެއް ސަބަބަކީ އުޚްރަވީ ޙަޔާތުގެ ތާ ގުޅިފައިވާ ސަބަބެއް، އަނެއް ސަބަބަކީ ދުނިޔަވީ ޙަޔާތާ ގުޅިފައި އޮތް ސަބަބެއް. އުޚްރަވީ ޙަޔާތާ ގުޅޭ ސަބަބެކޭ ދެންނެވުނީމަ އޭގެ މާނަޔަކީ ދީނުގެ ވާހަކަ. އަޅުގަނޑުމެންގެ ނަސީބު ރަނގަޅުކަމުން މިރޭ އެކަން އޮތީ ވަރަށް ފަހިކޮށް އިރާދަކުރެއްވިއްޔާ. އާދެ، ޝަހީދުން ގެ މައްޗަށް ދީނީ ނަޒަރަކުން އަޅުގަނޑު ހިތުން ވަރަށް ފުންކޮށް، ވަރަށް ތަނަވަސްކޮށް، މިރޭ އަޅުގަނޑުމެންނަށް އިންސާފު ކުރެވިގެން ދާ އަޑު އިވިގެން ދާނެ. އަޅުގަނޑު ޝައްކެއް ނުކުރަން، މިރޭގެ އިއްޒަތްތެރި ޝަރަފުވެރި މެހެމާނަކީ އެ ދާއިރާއިން އަޅުގަނޑުމެންނަށް ވަރަށް އަގުހުރި މުތްތަކެއް ހަދިޔާ ކުރައްވާނެ ބޭފުޅެއްކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންމަ އެ އިންތިޒާރުގަ އަޅުގަނޑުވެސް އަދި ތިބޭފުޅުންވެސް މި ތިބި ތިބުން އަޅުގަނޑު ތަކުރާރު ކޮށްލަން. އާދެ، ދެން އޮތީ މީގެ އަނެއްފަޅި. ގައުމެއްގެ ގޮތުގަ، ގައުމެއްގެ ނިސްބަތުގަ އިންސާނުން އެމީހުންގެ ފުރާނަ ހޭދަކުރާ އަނެއް ސަބަބު، ދުނިޔަވީ ސަބަބު. އާދެ، ދުނިޔަވީ ސަބަބަށް ބަލާއިރު، އެންމެ ފުރަތަމަ ޤައުމު ނުވަތަ އަޅުގަނޑުމެން އިންސާނީ ޖަމާޢަތެއްގެ ގޮތުގަ ބަޔަކު ދިރިއުޅޭއިރު، ހިނގާ ކަންތައްތަކެއް އެބައޮވޭ. ކޮންމެހެން ބޭނުންވާ އަސާސީ ކަންތައްތަކެއް އެބަ ހުރޭ. އަޅުގަނޑުމެން ދަންނަމު އެންމެ ކުޑަކޮށް، އެންމެ ހަނިކޮށް މިކަން ޚުލާސާ ކޮށްލީމަވެސް މައިގަނޑު ތިން ކަމެއް އާދެ، އެހެން ނޫންތޯ؟ އެއީ އެމީހުން ބަނޑު ފުރާނަ މުއްތިކުރުން، ދެވަނަ ކަމަކަށް ދަރިފަސްކޮޅު ދެމިގެން ދިޔުން، ތިންވަނަ ކަމަކަށް ސަލާމަތް. މި ތިން ކަންތަކަކީ އެއްކަންތައް އަނެއްކަންތަކުގެ މައްޗަށް ބަރޯސާވެ ގުޅި ލާމެހިފަ އޮންނަ ތިން ކަންތައް. ފުރާނަ ސަލާމަތް ކުރަން ޖެހޭ. ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެންމެ އަސާސީ އެއްކަމަކީ ކޭންބުއިމުގެ ކަންތައް ކަމަށް ބަލާއިރު، ވިސްނާއިރު، ކޭންބުއިމަށް ބޭނުންވާ ރޯދި ލައްވާފަ މިވަނީ ބިމުގަ. އަޅުގަނޑު ބިން މި ދަންނަވަނީ ކަނޑުވެސް ހިމެނޭ ގޮތަށް. އެމަ ރޯދި ލައްވާފަ މިވަނީ ބިމުގަ، ރިޒުޤް ލައްވާފަ މިވަނީ ބިމުގަ. އެމަ އިންސާނާ އެންމެ އާދައިގެ ދިރިއުޅުމުގަ އުޅުނު ދުވަސްވަރުއްސުރެ ފެށިގެން އަދި މިއަދާ ހަމަޔަށްވެސް ބަދަލު ނުވާ އެންމެ އަސާސީ އެއް ހަގީގަތަކީ މި ރޯދި ހޯދަންޖެހޭ ބިމުގާކަން. އެމަ އެހެންނާ އެއްގަމުކެޔޮޅުކަން، އެހެންނާ ކަނޑުކެޔޮޅުކަން ކޮށްގެން ރިޒުޤު އެއްކުރާތަން، ކާބޯތަކެތި އެއްކުރާތަން. އާދެ، މި ލިބެނީ ބިމުން. ހަމަ އެއާއެކީގަ ބިމުގެ އަނެއް ހަގީގަތަކީ ބިން ލައްވާފަވަނީ ތަންމައްޗެއްގެ ގޮތުގަ. އެމަ އޭނަ އަރާމު ކުރުމަށް، ނިދުމަށް ބޭނުންވާ ވަގުތު ދެން އެބަ ބޭނުންވޭ އޭނަ އެއްކުރި ތަކެތީގެ ސަލާމަތާ ރައްކާތެރިކަން، އޭނަގެ ނަސްލުގެ، އޭނަގެ އާއިލާގެ އަނބިދަރިންގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަން އެބަ ބޭނުންވޭ. މިހާ ހިސާބުން އެ ބިމުން ކޮންމެވެސް ޖާގައެއް އޭނަ ރައްކާކުރަން އެބަ ޖެހޭ، އޭނަ ދިފާޢުކުރަން އެބަ ޖެހޭ. އެހިސާބުން އެކުރެވޭ މަސައްކަތުގެ ތެރެއިން އެއްކަލަ ކުޑަ ޖަމާޢަތުން އެ ޖަމާޢަތް އިތުރުވަމުން ގޮސް ބިން މުހިއްމުވެ އެދާ ދިޔުމުގަ ބިމުގެ މައްޗަށް ބާރުވެރިކަމެއް އުފެދޭ. އެހިސާބުން އަޅުގަނޑުމެން މިހާރުގެ ނަމުން ކިޔަންޏާ ދައުލަތެކޭ މި ކިޔަނީ އެގޮތުން. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ، ދިވެހި ދައުލަތަށް ބަލާއިރުވެސް ހަމަ ވާނީ އެހެން. އަޅުގަނޑުމެންގެ މަސްވެރިން ރެޔާ ދުވާލު އެކުރާ މަސައްކަތަކީ އެއީ، ދަނޑުވެރިން ރެޔާ ދުވާލު އެކުރާ މަސައްކަތަކީ އެއީ، އަދި އެނޫން ވެސް މަސައްކަތްތެރިން ކުރާ މަސައްކަތް ގުޅިފަ މިއޮތީ ބިމުގަ ލައްވާފައިވާ ވަސީލަތްތަކަށް. އެ ވަސީލަތްތަކުން ކުރެވޭ ކަމަކީ، އެންމެ އަސާސީ ކަމަކީ މި ދެންނެވިހެން ފުރާނަ ރައްކާތެރިކުރުމަށް ދެމިތިބުމަށް ކުރެވޭ މަސައްކަތް. އިންސާނުން ޖަމާޢަތެއްގެ ގޮތުގަ ދެމިތިބުމަށް ކުރެވޭ މަސައްކަތް. އެހެންވީމަ މިކަމަށް ހުރަސްއެޅޭ ހާލަތެއް އަންނައިރު، އެ ބިން ސަލާމަތް ކުރުމަށްޓަކާ ދެން ކުރެވޭ ކަމެއްގެ ތެރޭގަ ފުރާނަ މި ދަނީ. ދީނާ ގުޅުނީމަ އެޔަށް އަޅުގަނޑު މި ކިޔަނީ ޝަހީދު. އެއީ ދީނީ ގޮތުން ހުރި އިރުޝާދުތަކެއް އޭގަ ހުރީމަ. ހަގީގަތުގަ މި ކުރެވޭ ކަމަކީ އެބައެއްގެ ސަރަހައްދު، އެބައެއްގެ އިން ރައްކާތެރި ކުރުމަށްޓަކާ ވެވޭ ޤުރުބާނީ، ވެވޭ މިންނަތް، ކުރެވޭ މަސައްކަތް. އެހެންވީމަ މިގޮތުން އަޅުގަނޑުމެން ވެސް ޤައުމެއްގެ ގޮތުގަ މިތަނުގަ މި ފަސްގަނޑުގަ ވަޒަންވެރިވެ ދިރިއުޅެމުން މިދާ އޭގެ ފެށުމެއް ނޭނގޭ ދިގު ތާރީޚު އެތައް ހާސް އަހަރެއްގެ ތެރޭގަ މި ބިމަށް އަޅުގަނޑުމެންގެ އިމަށް ނުރައްކަލެއްވާ ކޮންމެ ހާލަތެއްގަ ދިރިތިބީންގެ ސަލާމަތަށްޓަކާ، ބިމުގެ އިމުގެ ސަލާމަތަށްޓަކާ އަޅުގަނޑުމެން ތެރެއިން ކޮންމެސް ބަޔަކު ފުރާނަ ދޭ. އެގޮތުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އަޅުގަނޑުމެންގެ ތާރީޚުގަ މިހާރު ފެންނަން އޮތް ތާރީޚަށް ބަލާއިރު، އެންމެ ދޮށީ، އެންމެ ދުރު އެއް ހަނދާނެއްގެ ތެރެއިން ނުވަތަ މި އަސާސެއްގެ ތެރެއިން ފެންނަން މިއޮތީ 1558ގަ ޕޯޗުގީޒުން ރާއްޖެއަށް ދިން ހަމަލާގަ ޝަހީދުވި އަލިރަސްގެފާނަށް ވަފާތެރިވި ބައެއް ޚާދިމުންނަށް، ދެން އަދި އޭގެ ފަހުން އުތީމު މަހާރަދުން ކުރެއްވި މަތިވެރި ޖިހާދު، އެއީ ޕޯޗުގީޒުންގެ އަތްދަށުން އަލުން ރާއްޖެ މިނިވަން ކުރެއްވުމަށް ކުރެއްވި ޖިހާދު. އެ ޖިހާދުގަވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް ފެންނަން އެބަ އޮތް. އަލިތަކުރުފާނު ޝަހީދުވި ޝަހީދުވުން. އާދެ، އަލިފް ތަކަންދޫގަ އަލިތަކުރުފާނުގެ ހަށިކޮޅު އެވަނީ، އެ ތަކުރުފާނުގެ އިސްތަށިފުޅު މިއޮތީ މިތާ ކައިރީ މި ފުނަދޫގަ. އަޅުގަނޑުމެންނަށް ތާރީޚު އެނގޭ ގޮތުގަ މި ވަރަށް ތަފާތު ގޮތަކަށް ހިނގާފަ އޮތް ކަމެއް. އެއީ އަނދިރި އަނދިރިން ބޭނުންވީ ދިވެހިން ލޮޑުކޮށްލަން، ދިވެހިން މާޔޫސް ކޮށްލަން، ނިކަމެތި ކޮށްލަން، އެމީހުންގެ ބާރާ އިއްޒަތް ދިވެހިންނަށް ދައްކަން. އެހެމަ އިސްތަށިފުޅު ގެނެސް އެންމެންގެ ކުރިމައްޗަށް ހުށަހެޅުން. އެއަށްފަހު ވެރިކަން ކުރާ ފަސްގަނޑުގަވެސް ވަޅު ނުލާ ނިކަމެތި ކޮށްލުމުގެ ގޮތުން ފަޅުރަށަކަށް ގެންދިޔަ ގެންދިޔުން. އެހެމަ ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު، މިދެންނެވި ކަންކަން ހިނގާފަ މިއޮތް ދުނިޔަވީ ސަބަބަކީ މިދަންނަވާހެން އަޅުގަނޑުމެން މިތާ ގައުމެއްގެ ގޮތުގަ ދެމިތިބުމަށްޓަކާ ކުރަންޖެހޭ ކަމަކީ ތަން ދިފާޢުކުރުން. އަޅުގަނޑު ފަހަރެއްގަވެސް އަލިރަސްގެފާނުގެ ޖިހާދުގެ މައްޗަށް މިރޭ އިންސާފެއް ނުކުރާނަން. ސަބަބަކީ އެކަމަށް ޚާއްޞަ ތަޖުރިބާކާރުން އެބަ ތިއްބެވި. އަޅުގަނޑު ހަމައެކަނި ފާހަގަ މިކޮށްލީ އަޅުގަނޑުމެންގެ ތާރީޚުގަ ތަކުރާރުވަމުން، ދުނިޔޭގެ ތާރީޚުގަ ތަކުރާރުވަމުން މި ހިނގާ ކަންތަކުގެ ދުނިޔަވީ ސަބަބު ކަމަށް އެ ދާއިރާގެ ޢިލްމުވެރިން ދައްކަވާފަ ހުންނަ ބައެއް ވާހަކަތައް ހިއްސާކޮށްލީ. އާދެ، އެހެންވީމަ، މިފަދަ ޒިކުރާތައް އަޅުގަނޑުމެން އާކުރަން ޖެހެނީ ކީއްވެތޯ؟ އެއީ ކަންނޭނގެ ދެން އޮތް ސުވާލަކީ. މިފަދަ ޒިކުރާތައް އަޅުގަނޑުމެން އާކޮށް، މިއިން އަޅުގަނޑުމެން މާނަތަކެއް ލިބި، އަދި މިގޮތުން އަޅުގަނޑުމެން ކޮށްފަ ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހެނީ ކީއްވެގެންތޯ؟ އަދި އެކަމާ ގުޅިފަ ހުންނަ އަސަރުތައް އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހެނީ ކީއްވެގެންތޯ؟ މިހާރު ލިޔެކިޔުމުން ފެންނަން ހުރި، ލިބެން ހުރި މައުލޫމާތަށް ބަލާއިރު، ދިވެހި ތާރީޚުގެ ދިވެހިރާއްޖޭގެ ދިފާޢުގަ ކުރެވިފަ ހުރި މަސައްކަތްތަކުގަ، ޚާއްޞަކޮށް އަޅުގަނޑުމެން މިކިޔާ މާއްދީ ތަރިކަ، ދިވެހިންގެ ދިފާޢުގަ ދިވެހިން ކޮށްފަ ހުރި މަސައްކަތުގެ ވަރަށް ގިނަ އެއްޗެއް ވަނީ، ގިނަ ތަކެތި ވަނީ މިހާރު އަޅުގަނޑުމެންނަށް ގެއްލިފަ، ކަމާބެހޭ ހޭލުންތެރިކަން ނެތުމުގެ ސަބަބުން. އޭގެ ތެރޭގަ ފާހަގަކޮށްލަން ބައެއް ކަންތައްތައް ގެންނަ ކަމަށް ވަންޏާ، އަޅުގަނޑުމެން ޖަލްސާ ކުރަމުން މިދާ އިސްލާމީ މަރުކަޒާ، ކުރިމަތީގަ މިއޮތް ރަސްރަނި ބަގީޗާ، ކުރީގަ ވެއްޖިޔާ އެންމެ މުސްކުޅި ގޮތަށް ކިޔާނަމަ އެތަނަކީ އަޅުގަނޑު ހިތުން ބޮޑުގަނޑުވަރު. ބޮޑުގަނޑުވަރަށްފަހު ސަލްޓަން ޕާކަށް ވެގެން ދިޔައީ. އަދި ބޮޑުގަނޑުވަރުގެ ތާރީޚަށް ދާ ކަމަށް ވަންޏާވެސް އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތު ކުށްކަމުގަ ނުވާ ނަމަ، އެންމެ މުސްކުޅި 800 އަހަރުވީ ނުވަތަ 700 އަހަރުވީ ގަނޑުވަރެއް ހުރި. އެހެންނަމަވެސް، ހަމަ މަލާބާރުން އަރާ ދިން ހަމަލާއެއް، މަލާބާރިން އަރާ ދިން ހަމަލާއެއްގަ އެހިނދަށް ހުރި ހުރިހާ ލިޔެކިޔުމާއެކީ އަނދާގެން ގޮސް ގަނޑުވަރުވެސް އަނދާގެން ދިޔުމަށްފަހު، ދޮންބަންޑާރައިން ފަހުން ބިނާކުރެއްވި ގަނޑުވަރެއް ސުމުލްއަމީރު އިބްރާހިމް ނާޞިރާ ހަމައަށް އެ ހުރި. ދެން މިހާރު އެ ގަނޑުވަރުވެސް ނެތީ އަޅުގަނޑުމެންނަށް ފެންނަ. މި ތަރިކަތައް ހުރުމުގެ ބޭނުމެއް އޮވޭ. ތަރިކަތަކަކީ ހަގީގަތުގަ ވާހަކަ ދައްކާ އެއްޗެއް. އޭގެ ހާލުގެ ދުލުން ބުނެދޭ ވާހަކަތަކެއް އޮންނަ އެއްޗެއް. އާދެ، މިގޮތުން ބަލާއިރު، ކޯއްޓޭ ބޮޑު ބުރުޒު، އެއީ ދިވެހިން ބިނާކޮށްފަ ހުރި ބުރުޒެއް، ފެންނާކަށް ނެތް. ދެން ރަސްމީ ނެރުން ވަންނައިރު، ކަނޑިންމަ އިރުމަތި ބައްތިޔާ ވަރަށް ކައިރި، ކަނޑިންމަ ފުރަތަމަ އޮންނަނީ އޭގެ ޒާތުގަ ތަޅުލާފަ ކަމަށް ވަނީ އެ ޒަމާނުގަ. އެވެސް ނެތް. ދެން ހަމަ އެގޮތަށް ގެއްލިފަ ހުރި ބުރުޒުތައް، ދިފާޢީ މަރުކަޒުތަކުގެ ނަންތައް ކިޔާ ކަމަށް ވަންޏާ، ކުޅިދޮރު ބުރުޒު، އާ ބުރުޒު، އޮއެކޮޅު ބުރުޒު، ތިންބަޑި ބުރުޒު، ކިލެގެ ބުރުޒު، ނާނޭ ބުރުޒު، މިހާރު މަސްވެރިންގެ ޕާކޭ މިކިޔާ ސަރަހައްދުގަ ހުރި ކަމަށް ބުނާ ބުރުޒެއް މި. ބައެއް ތަންތަނުގެ ފޮޓޯ އެބަހުރި، އަނެއްބައި ތަންތަނުގެ ފޮޓޯ ވެސް ނެތް. ހަމައެކަނި ނަންތަކެއް މިހިރީ. އެހެން މިގޮތަށް އަޅުގަނޑުމެން ކިޔާއިރު ވަރަށް ގިނަ ނަންތައް ކިޔިދާނެ. މާލޭގެ އިތުރުން މިފަދަ ދިފާޢީ މަރުކަޒުތައް ހެދިފާ ހުރި ރަށްރަށަށް ބަލާއިރުވެސް، އައްޑުއަތޮޅު ހިތަދޫ، ލާމު މާމެންދޫ، މާޅޮސްމަޑުލު، ރަސްގެތީމު ކަހަލަ ރަށްރަށް އަދި އެނޫންވެސް ބައެއް ތަންތަނުގަ ހުރި ކަމަށް ވަނީ. މިތަންތަން މި ބުނެދެނީ، މި ވާހަކަ، މި ރަމްޒުތައް މި ބުނެދެނީ ހަގީގަތުގަ މި މަދު މީސްކޮޅު، މި ބޮޑު ސަރަހައްދު، މިއޮއް ބޮޑު މާ ކަނޑު ދިފާޢުކޮށްގެން އެތައް ހާސް އަހަރެއް ވަންދެން މި ތިބީ ވަރަށް ބުރަ މަސައްކަތާ، ވަރަށް ބޮޑު ހުޝިޔާރު ކަމަކާއެކީގައި. ތިމަންނަމެންގެ ސަލާމަތަށްޓަކާ، ތިމަންނަމެންގެ ދެމިތިބުމަށްޓަކާ، މާދަމާ މިނިވަންކަންމަތީ ދެމިތިބުމަށްޓަކާ ކުރަމުން ދިޔަ ބުރަ ފެންވަރު ހުރި ބޮޑެތި މަސައްކަތްތަކަކާ އެކީގައި. އެ ހޭލުންތެރިކަން ގެނައުން، އެ ހޭލުންތެރިކަން ދެމެހެއްޓުން، އެ މާނަތައް އަޅުގަނޑުމެންގެ މިއަދުގެ ޖީލަށް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ފޯރުވާދިނުން. އަދި މިހިނދަށް ހުރި ތަނެއްކަމަށް ވަންޏާ އެތަނެއްވެސް ރައްކާތެރިކުރުން، ސަލާމަތްކުރުން، އަދި އެކަންކަމާ ބެހޭ މައުލޫމާތު ރަނގަޅު ގޮތުގަ ލިބިގަތުން. އަޅުގަނޑުމެންގެ ސަގާފަތަށް އަންނަމުންދާ ބަދަލުތަކާއެކީ އެކި ދުވަސްވަރު އެކި ގޮތް ވާނެ. އެކަމް އަޅުގަނޑުމެންނަށް ދީނީ ހޭލުންތެރިކަން ލިބެމުން ދާވަރަކަށް ކަންކަމުގެ ރަނގަޅު މާނަތައް ލިބެން ފަށާނެ. މިސާލެއް ދަންނަވާ ކަމަށް ވަންޏާ، ޒިޔާރަތްތަކަކީ ތަންކޮޅެއް ކުރީގަ މީހުން ވަރަށް ބޮޑަށް ނަދުރު ބުނެ، ވަރަށް ބޮޑެތި ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުން ބިދުޢަތުގެ ތެރޭގަ ހިމެނޭ އެތައް ކަމެއް. ހަމަ ވިސްނުމުން، އާދައިގެ ވިސްނުމުން ވިސްނާލީމަސް އެނގޭ އޭރު ހިނގާފަ ހުރި ބައެއްކަން. އެކަމަކު މިހާރު އަޅުގަނޑުމެންނަށް އާ ދީނީ ހޭލުންތެރިކަމުގަ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެންނަށް އެ ގޯހުން ސަލާމަތް ވެވިއްޖެ. މިހާރު އަޅުގަނޑުމެންނަށް އެނގޭ އެއީ އެކަން ކޮށްގެން ވާނެ ކަމެއް ނޫންކަން. އެކަމަކު އެ ބިނާ އެތައް ހާސް އަހަރަކަށް ހުރި ހުރުމުގެ ތާރީޚު އެއީ އަޅުގަނޑުމެން ދަމަހައްޓަން ޖެހޭ އެއްޗެއް. އެ ތާރީޚުން ބުނެދެނީ މިތަނަށްޓަކާ އެ ހިނދަކު އެ ލިބުނު އެއްޗަކުން އެ ހިނދަކު އެ ތިބި ބަޔަކު ކޮށްފަވާ މަސައްކަތް، ވެފަވާ ޤުރުބާނީ. އެހެން އެ ތާރީޚު ބުނެދޭން ޖެހޭ އެކަމް އެއާ ގުޅިފަވާ ހުރިހާ ގޯހަކުން އަޅުގަނޑުމެން ސަލާމަތް ވާން ޖެހޭ. އާދެ. މައުޟޫޢުން ތަންކޮޅެއް ދުރަށް ދެވުނީ ކަމަށް ވެދާނެ. އެބަ ދޫކޮށްލާނަން މަނިކުފާނަށް. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުގެ މައިގަނޑު ނުކްތާއަކީ، ޝަހީދުންގެ ދުވަހެއް އަޅުގަނޑުމެން ފާހަގަކުރަމުން ދާއިރު، ޝަހީދުންގެ ދުވަސް އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ ކީއްވެގެންކަން، ރާއްޖޭގެ ތާރީޚަށް ބަލާއިރު ގާތްގަނޑަކަށް ކޮންމެ 200 އަހަރަކުން ކަހަލަ ގޮތަކަށް ރާއްޖޭގެ މިނިވަންކަމަށް ލޮޅުންތައް އަރާފަ އެބަހުރި. އަދި ބައެއްފަހަރު އެއްވަރު ކައިރިވެސް ވެފަ އެބަހުރި ތާރީޚުން. އެހެންވީމަ، އެއީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ ސަލާމަތަށްޓަކާ ހޭލާ ތިބެން ޖެހޭ ކަން ތާރީޚު އަޅުގަނޑުމެންނަށް ބުނެދޭ ބުނެދިނުމެއް. އެހެންވީމަ، އެއީ ދެން މިރޭ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވި ކަންކަން. މިއާއެކީގަ، އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު ފައްޓަވާފައިވާ ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ބޮޑު މަޝްރޫޢު، އެ މަސައްކަތްޕުޅު، އެކަން އޭގެ ޙަޤީޤީ ބޭނުމަކީ މިދެންނެވި ކަންކަމާ ގުޅިފައިވާ ޢިލްމީ މާނަތައް ދިވެހިންނަށް ފޯރުވާ ދިނުން. އޭގެ ޚުރާފީ ވިސްނުންތަކުން އަޅުގަނޑުމެން ބޭރުވެ، އޭގެ ޢިލްމީ ރަނގަޅު ވިސްނުންތަކުން އަޅުގަނޑުމެންނަށް ކަންކަން ސިފަކުރަން އެނގުން. ގައުމެއް ދެމިއޮންނަނީ ހަމައެކަނި އިހުސާސެއްގެ މަތީގަ ނޫންކަން. ގައުމެއް ދެމެހެއްޓުމުގެ ޢިލްމުތަކެއް ހުންނަކަން. އެކަންކަމާމެދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭކަން. އެންމެ ފަހުން އުތީމަށް، ހާލިފު އުތީމަށް އެމަނިކުފާނު ކުރެއްވި ދަތުރުފުޅުގަ އަދި އެ ބައެއް ރަށްރަށަށް ކުރެއްވި ދަތުރުފުޅުގަ މިހާރު ވަނީ އަނެއްކާ އެ ސަރަހައްދު އުތީމު މަހާރަދުންގެ އަސަރުތަކާ ބެހޭ އަދި އެނޫނަސް ހުރި މާއްދީ ބައެއް ތަރިކަތަކާ ބެހޭ ޚާއްޞަ މަޝްރޫޢެއް އެ ދަތުރުފުޅުގަ ރައީސް ވަނީ އިޢުލާނު ކުރައްވާފަ. އެހެންވީމަ އެއާ އެކީގަ ދެންމެ އަޅުގަނޑު މި އިޝާރާތް ކުރި ކަންތައް. އަޅުގަނޑުމެން ޚުރާފީ ނުވަތަ ވިޔާނުދާ ވިސްނުންތަކުން ބޭރުގަ މިކަންކަމާމެދު މި ޢަމަލުކުރުމާ ވިސްނުމާ އެގޮތުން އަންނަ ބަދަލުތަކުގެ ތެރޭގަ އާމްދަނީ ލިބޭ ގޮތަށް ތަރިކަ ބަދަލުކުރުން. ދިވެހިންގެ ތަރިކަޔަކީ އެއިން އާމްދަނީ ލިބޭ ދާއިރާއަކަށް ބަދަލުކުރެއްވުމުގެ ވިސްނުންފުޅުގަ އެ ސިޔާސަތުގަ އެ މަސައްކަތް ހިނގަމުން އެދަނީ. އެހެންވީމަ، މިކަންކަމުން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ފަތުރުވެރިކަމުގެ ދާއިރާއެއް ބެއްޔަސް، އަޅުގަނޑުމެންނަށް އާ ހުޅުވުންތަކެއް، އާ ދޮރުތަކެއް ހުޅުވޭނެ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވިއްކަން އޮތީ ހަމައެކަނި ދޮންވެއްޔެއް ނޫން ދެއްތޯ. ދިވެހިންގެ 4000 ނުވަތަ އެތައް ހާސް އަހަރުވީ ތާރީޚަކާ ގުޅިފައިވާ އަޅުގަނޑުމެންގެ ސަގާފަތާ، އަޅުގަނޑުމެންގެ ތަރިކަޔާ، އޭގެ ހުރި މާނަތަކާ، އެ އަޅުގަނޑުމެންގެ އަސްލުތަކަށް ފައްތައިގެން އެ ހޭލުންތެރިކަމާއެކީގަ އެއިން އާމްދަނީ ލިބޭ ގޮތަށް އަދި ކުދިންނަށް އެތަކެތިން ލިބިދޭ މާނަތައް އޮޅުންފިލާ ގޮތަށް އެ މަސައްކަތް ކުރެވޭނެ. އާދެ، އަޅުގަނޑުގެ މައިގަނޑު މަސައްކަތަކަށް މިރޭ މި އޮތީ މަރުޙަބާ ދެންނެވުމަށް ޝުކުރު ދަންނަވާލުން. އެހެންވީމަ އެކަމަށް ވެސް ކުޑަ ވަގުތުކޮޅެއް ހޭދަ ކޮށްލާފަ އަޅުގަނޑު ދެން ވަކިވެލާނެ. އާދެ، ޝުކުރުގެ ލިސްޓުގަ އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހަމަ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅު ފާހަގަކޮށްލަން. އާދެ، މިފަދަ ކޮންމެ ކަމެއް މިގޮތަށް އިންތިޒާމުވެގެން ދިޔުމުގަ އެމަނިކުފާނު ދެއްވާ އިރުޝާދާ ލަފާފުޅާ ފަހިކޮށްދެއްވާ ފުރުޞަތުތައް ފާހަގަކޮށް، އަދި ޚާއްޞަކޮށް ފަހަކަށް އައިސް ދިވެހި ޤައުމިއްޔަތާ، ދިވެހިންގެ އަމިއްލަވަންތަކަމާ، ދިވެހިންގެ އަމިއްލަ ސިފަތައް ނުވަތަ އާއްމުކޮށް މިކިޔާ އައިޑެންޓިޓީ، ދިވެހިންގެ ޤައުމީ އައިޑެންޓިޓީއާ ގުޅިފަހުރި ކަންކަމަށް އެމަނިކުފާނު ދެއްވާ އިސްކަމުގެ ތެރެއިން މިއަންނަ ހޭލުންތެރިކަން، މިކަންކަން ފާހަގަކޮށް އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ހަމަ އެހެންމެ މިރޭގެ މި ޖަލްސާގެ ޝަރަފުވެރި މެހްމާނުކަން ޑޮކްޓަރ ޝަހީމް އާދެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ގަބޫލުފުޅު ކޮށްދެއްވާ. އަދި މިކަމާ މިރޭގެ މި ސިންތާއާ ގުޅުންހުރި ކަންކަމަށް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވި އެހެނިހެން ފުރުޞަތުތަކަށްޓަކާ އެމަނިކުފާނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. ހަމައެހެންމެ މިރޭ ދެން ކުރިއަށް އޮތް ބައި، އާދެ، މި ސިންތާގެ ވަގުތު ތާރީޚީ ގޮތުން ހަގީގަތުގަ މިރޭގެ މައްޗަށް އަލިއަޅުވާލައްވާ ވާހަކަފުޅު ދެއްކެވުން، ބަހުސް ކުރިއަށް ގެންދެވުން، އެކަމުގަ ވަރަށް ފުންނާބުފުޅު އުސް، އަދި އެކަމުގަ ތަޖުރިބާ ހުރި ތިން ތަޖުރިބާކާރުން ތިން ބޭފުޅުން އެކަމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވާ. އެ ތިން ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އާދެ، މިރޭގެ މި ސިންތާގެ އިސް ބައިވެރިންގެ ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ތިން ބޭފުޅުންނަކީ އެތައް ހާސް ދަރިވަރުންނެއްގެ އުސްތާޒުން، އަދި މި ދާއިރާގެ އެތައް ދިރާސާއެއް ކުރައްވާ، އެތައް ލިޔުއްވުންތަކެއް ލިޔުއްވާފައިވާ ދާރިސުން. އެހެންމަ އެކަން ފާހަގަކޮށް، މިރޭގެ ޕެނަލްގެ ހުރިހާ ބޭފުޅުންނަށް، އިސް ބޭފުޅުންނަށް ޝުކުރު ދަންނަވާލަން. އަދި މި ޖަލްސާ ދުރަށް ދައްކަވާ ދެއްވާ ކަމަށްޓަކާ، ދުރަށް ދެއްކެވުމުގަ އިސްވެ ހަރަކާތްތެރިވާ ޕީއެސްއެމް އަދި އެނޫން ވެސް ޗެނަލްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރާ ހެޔޮއެދުންތައް ބަރުތީލަ ކޮށްލަން. އާދެ، ޝުކުރުގެ ލިސްޓު މިރޭ ނިންމާލާއިރު އަދި އެހެން ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މިފަހަރު އަޅުގަނޑުމެން ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ މި މަޢުލޫމާތުތައް މުޅި ރާއްޖެއަށް ފެތުރުމަށްޓަކާ، އާއްމު ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އޭގެ ތެރެއިން އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު އެއްކަމަކީ، އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ ސުވާލު މުބާރާތް. އާދެ، މި ސުވާލު މުބާރާތުގަ ވަރަށް ގިނަ ސަރުކާރާ އަދި އަމިއްލަ ބައެއް ފަރާތްތައް ކުންފުނިތައް މި ދެންނެވި. ވަރަށް ގިނަ ފަރާތްތަކުން ބައިވެރިވެ، ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނުކަން އަޅުގަނޑު ފާހަގަކުރަން. ވުޒާރާތަކާ އޮފީސްތަކަށް ބަލާއިރު 19، މިނިވަން މުއައްސަސާތައް 12، ދެން ޝަރުޢީ ދާއިރާއިން ވެސް ދޭއް، އަތޮޅު ކައުންސިލްތައް ހައެއް، އަދި މި ރަށު ކައުންސިލްތައް 43، ޖުމްލަ މިހެން ގޮސް 69 މި މުބާރާތުގަ ބައިވެރިވެ ހަމަ ވަގުތުން ވަގުތަށް ވަކި ގަޑިއެއްގަ މީގެ މަސައްކަތްތައް ހިނގަމުން ދިޔަ ވަރަށް ފޯރިއާއެކީގަ. އެހެންމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތަނުގަ އަދި މިއަށްވުރެވެސް މި އަދަދު އިތުރުވެގެން ދާނެ ކަމަށް. އެހެންމަ މި ހުރިހާ ފަރާތްތަކަށްވެސް ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، އެންމެ ފަހުން ނިންމާލަމުން، އެންމެ ފަހު ނުކުތާއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޝަހީދުންގެ އަސަރުތައް އަދި އެނޫނަސް ދިވެހި ތާރީޚާ ގުޅިފައިވާ ތަރިކައިގެ އަސަރުތައް ޢިލްމީ ގޮތެއްގަ ރައްކާތެރިކޮށް ބެލެހެއްޓުމަށް ކުރަންޖެހޭ މަސައްކަތް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން ކުރަމުން ދާނަމޭ. މިއަދުވެސް ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަމެއް އުޅުނު. އެއީ، ދެތިން ދިމާއަކުން އަޅުގަނޑަށް އައި އިޝާރާތެއް 3 ނޮވެމްބަރުގެ ޝަހީދުންގެ ދަނާވައްޗަށް ކޮންމެސް ކަހަލަ އަސަރެއް ނުފޯރާނެ ބާވައޭ އެދިމާ މަރާމާތު ކުރުމަށް މިހާރު އިޢުލާނު ކުރެވިފައި އޮތް އިޢުލާނު ކުރެވުމާ ގުޅޭ ގޮތުން. ދެން ހަމަ މިތަނުގަ މި ބައްދަލުވުން، މި ސިންތާގަ ހަމަ ދަންނަވާލަން ބޭނުންވި. އަޅުގަނޑު އެކަމަށް މޭޔަރާ ހަމަ ވާހަކަ ދައްކާލިން އެ ވަގުތުން އެބޭފުޅުން ވިދާޅުވި އިރާދަކުރެއްވިއްޔާ، މޭޔަރު ވިދާޅުވި އެތަނަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނުވާނެ ގޮތަށޭ އެކަން ކުރިއަށް ގެންދާނެ. އެހެންމަ އަޅުގަނޑުމެން ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ، 3 ނޮވެމްބަރުގެ ނުވަތަ ނަޞްރުގެ ދުވަހާ ގުޅިފައިވާ ޝަހީދުންގެ ޒިކްރާޔަށް މާއްދީ ތަރިކަޔަށް އެއްވެސް ކަހަލަ ގެއްލުމެއް ނާންނާނެ ގޮތަށް އެކަން ކޮށްދެއްވާނެ ކަމަށް އެ ދެއްވި ޔަގީންކަމަކީ އަޅުގަނޑުމެން ބަލައިގަންނަ ކަށަވަރު ޔަގީންކަމެއް ކަމަށް. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާފަ، މިހާ ހިސާބުން ވަކިވެދާނަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާނީ، ޤައުމެއް ދެމިއޮތުމުގަ، ޤައުމަކަށް ކުރިމަތިވާ އެކި އެކި ހާލަތްތަކުގަ އެ ޤައުމަށްޓަކާ ހޭލާ ތިބެ، އަދި އެ ޤައުމަށްޓަކާ ފުރާނަ ދޭން ޖެހިއްޖެ ހާލަތެއްގަ ފުރާނަ ދޭން ތައްޔާރަށް ތިބުން އެއީ އަބަދުވެސް އެ ޤައުމެއްގެ ދެމިއޮތުމާ ގުޅިފަ އޮންނަ ކަމެކޭ. އިންސާނުންގެ ގަދީމީ ހާލަތަށް ބަލާއިރު އެއީ ކޮންމެ މީހަކު ކުރާ ކަމެއް. އެކަމަކު މިހާރުގެ ދުނިޔޭގަ އެކަން އޮންނަނީ ދައުލަތުގެ އެންމެ އިސް ވެރިޔާ އެ ހާލަތު ދައުލަތަށް އެ ޤައުމަކަށް މެދުވެރި ވެއްޖެ ކަމަށް ކަނޑައަޅުއްވާ އަމުރު ކުރެއްވީމާ، ދެން އެކަން ކުރަން ކަނޑައެޅިފަ ތިބޭ ބަޔަކު އެކަން ކުރާ ގޮތަށް މިހާރުގެ އުސޫލަކީ. އެހެންނޫންތޯ؟ އެހެންމަ އެ އުސޫލު. އަދި ހަމަ މީގަ އަޅުގަނޑު ހިތުން ޝަހީދުންގެ ދުވަހު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް، ޤައުމުގެ ދިފާޢުގަ ވެވޭ ހަމައެކަނި ކަމަކީ ޝަހީދުވުމެއް ނޫން. އޭގެ ކުރިއަށް ކަންކަމުން ރައްކާތެރިވުމުގެ ފިޔަވަޅު އެޅުމާ ހޭލުންތެރިކަން، ވިސްނުންތެރިކަން އޮތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެއަކަސް ރާއްޖޭގެ ތާރީހުގަ، ފަހުގެ ތާރީހުގަ މިދެންނެވި ހާދިސާތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، 1558ގެ ޕޯޗުގީޒުންގެ ހާދިސާ، ދެން 1166ގަ މަލާބާރިންގެ ހާދިސާ، ދެން އެފަހުން 1900، މި 98ގަ ދެން އަޅުގަނޑުމެންގެ ހަނދާނުގަ ކުރި ތަޖުރިބާ، 88ގަ، 988ގަ އަޅުގަނޑުމެން ކުރި ތަޖުރިބާ، މިފަދަ އެތައް ކަމެއް މިހިރީ ހަމަ ވަރަށް ކައިރި ކައިރީގަ ފެންނަ. އެދުވަހުވެސް އެތައް ބޭފުޅުންނެއް ނުވަތަ އެތައް ދިވެހީންނެއް ޝަހީދުވެގެން އެދިޔައީ. އެހެންވީމަ މިއަދުވެސް އަޅުގަނޑުމެންގެ ޝުޢޫރަކީ ފަތިހުގެ ހިމޭން ވައިރޯޅިޔާ އައިސް ދިވެހި ދިދަ ވިހުރާލަދީ، މަތިވެރި މި ބިމުގެ ޝަހީދުންނަށް ވަޠަނުގެ ސަލާމް އިއްވާލަދީ. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، ކުރިއަށް ދެން އޮތީ 1446 ވަނަ އަހަރުގެ ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ސިންތާ ކުރިއަށް ގެންދިޔުން. ދިވެހީންގެ ޝަހީދުންގެ ނަމުގަ ކުރިއަށް ގެންދާ މި ސިންތާގެ އިސް ބައިވެރިންގެ ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ސީނިއަރ ލެކްޗަރ މުޙައްމަދު ދީދީ، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ތާރީހާ ބެހޭ މުޝީރު އަޙްމަދު ޢަލާ، އަދި ދިވެހިބަހުގެ އެކަޑަމީގެ މެމްބަރު އިޔާޒް ޖާދުއްލޯ ނަސީމް. މި ސިންތާ ހުށަހަޅާ ދެއްވާނީ ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަޒީރުގެ ނައިބު އައިޝަތު ޝިމްލާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝަހީދުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ، ޝަހީދުންގެ ދުވަހުގެ ޚާއްޞަ ސިންތާ، ދިވެހިންގެ ޝަހީދުން ބައްލަވަން ވަޑައިގެންނެވި ދުރާ ގާތުން އަޑުއައްސަވަމުން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮއެދުންތައް އަރިސްކުރަން. އާދެ، މި ސިންތާގަ އަޅުގަނޑުމެންނަށް މަޢުލޫމާތު ހިއްސާ ކުރައްވާނީ، ދެންމެ އަޑުއިވިގެން އެދިޔަ ގޮތަށް، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ވަކިން ޚާއްޞަކޮށް ތާރީޚުގެ ދާއިރާއިން ދިރާސާ ކުރައްވާ އަދި ޢިލްމު އުނގަންނަވާދެއްވާ ޚާއްޞަ ތިން ބޭފުޅެއް. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ދާރިސް މުޙައްމަދު ދީދީ، ދާރިސް އިޔާޒް ޖާދުއްލޯ ނަސީމް އަދި ދާރިސް އަޙްމަދު ޢަލާ. ތިން ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އަދި ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ދިވެހިންގެ ޝަހީދުންގެ ވާހަކަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަމަ ނުވަތަ ވާހަކަ ދައްކާނަމަ، ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އެހެންނަމަވެސް، މި ސިންތާގަ މައިގަނޑު ގޮތެއްގަ ތިން ބަތަލެއްގެ ވާހަކަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާނަން. އެގޮތުން ޝަހީދު ޢަލީ ތަކުރުފާނު، ޝަހީދު ޢަލީ ރަސްގެފާނު، އަދި ފަހުގެ ތާރީޚެއްގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު ޚާއްޞަ ޝަހީދެއް، ޝަހީދު ޙުސެން އާދަމް. މި ތިން ބޭފުޅުންގެ ޖިހާދުގެ މައްޗަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ސިންތާގަ ބަލާލާނަން. އެގޮތުން އެންމެ ފުރަތަމަ އަޙްމަދު ޢަލާޔަށް އިނގޭތޯ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޝަހީދުންގެ ބަތަލުންގެ ވާހަކަ ދައްކާއިރު އެންމެ އިސްކޮށް ޝަހީދުންގެ ރަސްގެފާނު ކަމަށް ވާހަކަ މި ދެއްކެވޭ ބޭފުޅަކީ ޢަލީ ރަސްގެފާނެއް. ޢަލީ ރަސްގެފާނުގެ ޖިހާދުގެ ވާހަކަ އަޅުގަނޑުމެންނާ ހިއްސާކޮށްލަމާތޯ. އާދެ، بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. السلام عليكم. އާދެ، ރާއްޖޭގެ ޝަހީދުންގެ ވެރި ރަސްގެފާނު، ޢަލި ރަސްގެފާނު. ޢަލި ރަސްގެފާނަކީ ޝަހީދުންގެ ވެރި ރަސްގެފާނު ކަމުގަ ހަގީގަތުގަ އަޅުގަނޑު މި ދެންނެވީ، ޢަލި ރަސްގެފާނު އެ ކުރެއްވި ޖިހާދަށް ނުވަތަ އެ ކުރެއްވި ހަނގުރާމަޔަށް ނިސްބަތްކޮށް ހަގީގަތުގަ. ސަބަބަކީ، ދެން މީގެ ކުރިޔަށް އަޅުގަނޑު ތަންކޮޅެއް ކުރިޔަށް ހަގީގަތުގަ ޖެހިލަން ބޭނުން. ސަބަބަކީ އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ދެއްކެނީ ޢަލި ރަސްގެފާނު ޝަހީދުވީ ވާހަކަ. ހަގީގަތުގަ ޢަލި ރަސްގެފާނަކީ ހިތްވަރުފުޅު ގަދަ، ވަރަށް މޮޅު ޤާއިދެއް، ކޮމާންޑަރެއް. ޢަލި ރަސްގެފާނަކީ ދިވެހިރާއްޖޭގެ އަސްކަރިއްޔާގެ މައްޗަށް ކޮމާންޑު ކުރެއްވި އަސްކަރިއްޔާގެ ވެރިއެއް. އެއީ ޢަލީ ދޮށިމޭނާ ކިލަގެ ދޮށިމޭނާ ކަމަކީ ރާއްޖޭގެ އަސްކަރިއްޔާގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކަށް، އިނގިރޭސި ބަހުން ދަންނަވާ ނަމަ އެއީ ލޯޑް. އެ ވަޒީރެއް ނުދެންނެވީ، އެއީ ވަޒީރަކަށްވުރެ މަތި ހަގީގަތުގަ. ވަޒީރު ހުންނަވާނީ ކިލެގެ ބޭކަލެއްގެ ދަށުން. ވަޒީރު ރިޕޯޓް ކުރައްވާނީ ކިލެގެ ބޭކަލަކަށް. އެހެންމަ ދޮށިމޭނާ ކިލަގެ. އަލިރަސްގެފާނު އޭގެ ކުރިއަށް ހުންނެވި ސުވަސްތީ ސިރީ އަސައިސަ ލޯކަ މަހާރަދުން ނުވަތަ ހިލާލީ ދަރިކޮޅުން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވި އަބޫބަކުރު ރަސްގެފާނުގެ ޒަމާނުގަ އަލިރަސްގެފާނަކީ ދޮށިމޭނާ ކިލަގެ. އެ ރަދުންގެ ރަސްކަމުގަ ދެފަހަރެއްގެ މަތިން ޕޯޗުގީޒުންނާ ކުރިމަތިލައްވާ އަލިރަސްގެފާނު ވަނީ ވަރަށް ވަރުގަދަ، އެހާމެ ކުލަގަދަ ކާމިޔާބީއެއް ހޯއްދަވާފަ. އިނގޭތޯ؟ ޕޯޗުގީޒުންގެ ނައުފަހަރުތައް ހިއްޕަވާ، އެބައިމީހުންގެ މުދާތައް ޣަނީމާ ކުރެއްވި ވާހަކަ ރާއްޖޭގެ ތާރީޚުގަ އަލްޤާޟީ ޙަސަން ތާޖުއްދީން ވަރަށް ޞަރީޙަ ޢިބާރާތުން ލިޔުއްވާފަވޭ. ކޮންމެއަކަސް ކުރިން އަޅުގަނޑު މި ދެންނެވި އަބޫބަކުރު ރަސްގެފާނު، ފަހުން އަބޫބަކުރު ދޭކޭ ވެސް ލިޔުއްވާފަ ހުރޭ، އެއީ ކުރިއަށް އިސްވެދިޔަ އަބޫބަކުރު ރަސްގެފާނަށް މުޚާޠަބު ކުރަންވެގެން. މި ދެންނެވި އަބޫބަކުރު ރަސްގެފާނު ތާރީޚުގަ ބުނަނީ ޤަތުލުވީ ކަމަށް. ޤަތުލު ކުރީ ކޮން ބައެއްކަމެއް، ޢަދާވާތްތެރިންގެ ބައެއްކަމެއް، ނުވަތަ އުފެދުނު ގަޑުބަޑަކުން ބޭފުޅަކު ޤަތުލު ކުރެއްވީ ކަމެއް ތާރީޚު ހަގީގަތުގަ ސާފުކޮށެއް ނުދޭ. ކޮންމެއަކަސް މި އަބޫބަކުރު ރަސްގެފާނު އެ ޤަތުލުވީ ގޮތަކަށް ޤަތުލުވީމާ، ދެން ރަސްކަމަށް މި އިސްވެވަޑައިގެންނެވީ އަޅުގަނޑުމެންގެ މި ޝަހީދުވި އަލިރަސްގެފާނު. އަލިރަސްގެފާނު ރަސްކަމަށް އިސްވެވަޑައިގެންނެވިތާ ދެމަހާ ފޮއެދުވަހުން ތިންވަނަ ފަހަރު، އަޅުގަނޑު ދަންނަވައިފިންތަ އެ ކުރިން ދެފަހަރު ކާމިޔާބު ހޯއްދި ވާހަކަ؟ ތިންވަނަ ފަހަރު އަނެއްކާވެސް ޕޯޗުގީޒުން މިއައީ. ޕޯޗުގީޒުން ހަގީގަތުގަ މި ފޮނުއްވަނީ ކޮން ފަރާތެއްތޯ؟ ޕޯޗުގީޒުން މި ފޮނުއްވަނީ އޭގެ ކުރިން ރާއްޖޭގެ ރަސްކަމުގަ ހުންނެވި ޣައިރުދީނަށް އެނބުރިވަޑައިގެންނެވި ނުވަވަނަ ޙަސަން ރަސްގެފާނު ކޮއްޗޭގަ މި ހުންނަވަނީ. ޕޯޗުގީޒުން މި ފޮނުއްވީ، ފޮނުއްވީމާ އެ ޕޯޗުގީޒު މީހުން މާލެއާ ހަނގުރާމަޔަށް މި އައި ގޮތުގެ މައްޗަށް ހަގީގަތުގަ ދިވެހިން ކިޔާ ފޯކްލޯރެއް އޮވޭ އިނގޭތޯ؟ ފޯކްލޯރ އަޅުގަނޑު މިތަނުގަ ދަންނަވާލާ ހިތްވެސް ވެއްޖެ. އަލިރަސްގެފާނު ޕޯޗުގީޒުގެ ނައުފަހަރު މި އަންނަ ޚަބަރު ލިބިވަޑައިގެންނެވި ދުވަހު ހެނދުނު ތެދުވެވަޑައިގެންފާ އަނބިކަނބަލުން އައިޝާ ރަނިކިލެގެފާނު އަރިހުގަ ވިދާޅު ކަމަށް ވަނީ، މި ޞައްޙަ ގޮތުން ޝާއިޢު ކުރެވިފައި ފޯކްލޯރ ޢަބްދުލް ޙަކީމް ޙުސެން މަނިކު ލިޔުއްވާ ކަން ހުރީ ކާންޒި ކަމަނާގެ މުޙައްމަދޭ، އޭނާ ގޮވައޭ، މިފަހަރު ދިވެހިން ޢީސާއީ ދީނަށް ވައްދާފަ ނޫނީ ތިމަންނާ ނުދާނަމޭ. އިނގޭތޯ؟ މީ އައްޑުއަތޮޅު ހިތަދޫ ކޯއްޓޭ ކޮޅުގަ ބޮޑުވި މީހެއް ކާންޒި ކަމަނާގެ މުޙައްމަދަކީ. ކޮންމެއަކަސް މީ ފޯކްލޯރ އިނގޭތޯ؟ ދެން މި ވަތަބަނޑޭރި އަލިރަސްގެފާނު ކުރެން އަހުދު ހިއްޕެވީ މަސާހިބާއޭ، ތެދުވެރިންގެ ހަތަރު މީހުންގެ ދުލުން، ހަތަރު ފިރިހެނުންގެ ދުލުން ތިމަންނާ ޝަހީދު ވެއްޖެ ކަމުގެ ޚަބަރު މަސާހިބާޔަށް އިއްވުމުގެ ކުރިން އަމާން ދިދަ ނުނަންގަވައްޗޭ. ދެން ވަޑައިގަތީ ކޯއްޓޭތަކަށް. ދެން އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ވަޒީރުވެސް ފާހަގަކުރައްވާ މާލޭގެ ތަންތަނުގަ ހުރި ކޯއްޓޭތައް. އެ ކޯއްޓޭތަކަށް ބަޑިލައްވަން. އެ ފާހަގަކުރެއްވި ބައެއް ކޯއްޓޭތަކަކީ އަލިރަސްގެފާނަށްވުރެ ފަހުން ބިނާކުރެވުނު ތަންތަން. އެކަމު އަނެއްބައި ތަންތަނަކީ އޭގެ ކުރިއަށް ހުރި ތަންތަން. ކޮންމެއަކަސް ދެން އަޅުގަނޑު އަނެއްކާސް ތާރީޚަށް ޖެހިލަމާތޯ. އެއްކަލަ ދެމަހާ ފޮއެ ދުވަހުން ދޫނިދޫ ބޭރަށް ޕޯޗުގީޒުންގެ ނައުފަހަރުތައް އައިސް މާލެ ހިސޯރު ކުރީ. އިނގޭތޯ؟ މާލެ ހިސޯރު ކޮށްފަ ނަވުން ބަޑިއެއް، މާލޭން ބަޑިއެއް، ބޮޑު ބަޑިން ހަމަލަ މިދެނީ. މިގޮތަށް ބަޑި ޖަހަ ޖަހަ އޮތްކަމަށް ވަނީ. ދެން އަނެއްކާވެސް ފޯކްލޯރަށް ދަމާތޯ؟ ފޯކްލޯރުގަ މި ބުނަނީ އެގޮތަށް ހަނގުރާމަ ދިގުލާގެން ދިޔާމާ، ދެދޮރާށި ދޭތެރޭގަ ހުރި އަސްކަރީންގެ ދެބޭފުޅަކު ވިދާޅުވީ، މީ މިހާރު މާ ދިގުލާ ހިނގައްޖެ، ކޮއްޗޭގާސް ހުރި ރަސްކަލެކޭ، މިވެސް ރަސްކަލެކޭ. ދެން މިދެރަސްކަލުންގެ ތަޅާފޮޅުމުގަ ތިމަންމެން ވީ ބަނޑަށްޖެހެންހޭ. ދެން މި އަމާނެ ގައިމު ނެގީކީ ނޫނޭ ވިދާޅުވީމާ، ދައިތައަކު ބުނިކަމަށް ވަނީ ތިމަން އަޑުއެހީމޭ އޭދަފުށީ ވަތަބަނޑޭރި ބުންޏޭ ހަތަރު މީހުންގެ ހެކިބަހުން ނޫނީ އަމާން ދިދަ ނަގައިން ނުވާނެ ތިމަންނާ މަރުވެއްޖެ ކަމަށް. ދެން އެ ހަތަރު ބޭފުޅުން ގޮއްސަ އަލިރަސްގެފާނަށް ދެންނެވީ އޭދަފުށީ ވަތަބަނޑޭރި ޝަހީދުވެއްޖެ. ދެން އަމާން ނެގީ. މި އަމާން ނެގިއިރުގަ ޕޯޗުގީޒުން ތިބީ ނައުތަކުގެ ނަގިލި ނަގާގެން ފުރަން ތައްޔާރަށްވެގެން ކަމަށް ވަނީ. އިނގޭތޯ؟ މީ އަޅުގަނޑުމެން ކުޑައިރުސް މި ވާހަކަ އަޑުއަހާ ގޮތް. ފޯކްލޯރ. އިނގޭތޯ؟ ފޯކްލޯރެއް ބިނާވަނީ އެކަމު އަސްލެއްގެ މައްޗަށް. ކޮންމެއަކަސް، އަމާން ނެގީމާ މި ދޭތި އަޅުގަނޑު ގުޅާލަދޭނަން. ފޯކްލޯރާ ތާރީޚާ ވަރަށް ރީތިކޮށް ގުޅިގެން ދޭ. އިނގޭތޯ؟ އަމާން ނެގީމާ ނައުފަހަރުތަކު ބޮއްކުރާތަކަށް ފައިބައިގެން ކުދި ބައްތެލިތަކެއް އޮންނަނީ. ބައްތެލިތަކަށް ފައިބައިގެން މާލޭގެ މޫނު މައްޗަކުން ނޫން އެރީކީ. އިނގޭތޯ؟ އެރީ މާލޭގެ ހުޅަނގު ފަރާތު އަތިރިމަތިން. މިހާރުގެ އައިޖީއެމްއެޗް އެހުރި ސަރަހައްދުން، އައިޖީއެޗް ހުރި ސަރަހައްދާ ދިމާލުން މާލޭގެ ބޮޑު މާފަންނު ގޮނޑުދޮށް އިނގޭތޯ؟ އެދިމާލުން މިހާރު އަލިރަސްގެފާނު ޒިޔާރަތްވެސް އެހުރީ އެދިމާގަ. އެދިމާލުން މާލެއަށް ޕޯޗުގީޒު މީހުން ކުދި ބައްތެލިތަކުގަ ބަޑިތަކާގެން އަރަން ފެރީމާ އަލިރަސްގެފާނު ދެން އެދިމާލަށް ލަޝްކަރާގެން ދުއްވާގަތީ. ނުވަތަ ނުކުމެވަޑާގަތީ. މީ ފޯކްލޯރ. ދެން ވަޑައިން އަސްލު ތާރީޚަށް. ތާރީޚް ދީބާ މަހަލްގަ އޮތީ ކީކޭތޯ؟ ޙަސަން ތާޖުއްދީނު ލިޔުއްވަނީ. އަލްޤާޟީ ޙަސަން ތާޖުއްދީނު ލިޔުއްވަނީ އަލިރަސްގެފާނު ޕޯޗުގީޒު މީހުން މާލޭގެ ހުޅަނގު ފަރާތާ ދިމާލުން އެތަނަށް އަރާ ބަނޑަހަ ޖަހާފި ކަމުގެ ޚަބަރު ލިބުނީމާ، ހަނގުރާމާގެ ބެރު ޖައްސަވާ، ލަޝްކަރު އެއްކުރައްވާ، އެރަސްގެފާނު ހަނގުރާމާގެ ހެދުން ތުރުކުރައްވާގެން ނުކުމެވަޑާގެން، ލަޝްކަރުގެ އެންމެ ކުރީގަ ހުންނަވާގެން، އަލިރަސްގެފާނު އީދު މިސްކިތާ ދިމާލަށް ވަޑާގެންފަ، ފަހެއް ބައްލަވާލެއްވިއިރުގަ، އަރިހުގަ އޭރުގެ ރާއްޖޭގެ ބޮޑުވަޒީރާ ޚައްދާމަކު މެނުވީ ނެތޭ، މުޅި އަސްކަރިއްޔާ ނުވަތަ ލަޝްކަރު ބިރުން ދުވެ ފިލަނީ ކަމަށް އިނގޭތޯ. ތީރު އެޅި ބޮޑު ލަޝްކަރެއް ކަމަށް ތާރީޚުގަ ލިޔެވިގެން ވޭ އިނގޭތޯ. ކޮންމެއަކަސް، އަލިރަސްގެފާނު ކަންކުރެއްވީ ކިހިނެއްތޯ؟ މީ ޝަހީދުންގެ ވެރި ރަސްގެފާނަށް ވާ ސަބަބު ބޭކަލުންނޭ. އަލިރަސްގެފާނުންނަކީ އެއްގޮތަކަށްވެސް، އަޅުގަނޑު މި ބަސް ދަންނަވާކަށް ހަގީގަތުގަ ބޭނުމެއްނޫން. އަލިރަސްގެފާނުންނަކީ އެއްގޮތަކަށްވެސް ބުއްދިފުޅު ހަމަނުޖެހޭތީ އެތަނަށް ނުކުމެވަޑާގެން ބޭފުޅެއް ނޫން އިނގޭތޯ. އަލިރަސްގެފާނަކީ އެމީހުންގެ އަތުގަ އެހުރި ބޮޑެތި ބަޑިތައް ލޮލުން ދެކެވަޑާގެން އެއްވެސް ސިހުންފުޅެއް ނެތި، އެއްވެސް ބިރުފުޅުގަތުމެއް ނެތި، އަލިރަސްގެފާނު ނުކުމެވަޑާގަތީ އެއޮއްބޮޑު ލަޝްކަރުގެ ކުރިމައްޗަށް ކީއްވެގެންތޯ؟ އެހިނދަށް ދިވެހިރާއްޖޭގެ ވަލިއްޔާ މަތިވެ އިންނެވި ކީރިތި މަހާރުދުނަވި ރަސްކަލަކީ އެއީ ކަމަށް ވީހިނދު، ދިވެހިރާއްޖޭގެ މައްޗަށް އެމަނިކުފާނު އަދާކޮށްދެއްވަން ޖެހިވަޑާންނެވި އަމާނަތް އަދާކޮށްދިނުމަށް ކުޑަވެސް ޚިޔާނާތްވެވަޑައިގަތުމެއް ނެތި، އަލިރަސްގެފާނަކީ ރާއްޖޭގެ އެހިނދުގެ ވަލިއްޔާ މަތިވެ އިންނެވި ބޭފުޅަކަށް ވީތީ، އަލިރަސްގެފާނު އެއޮއް ބޮޑު ލަޝްކަރުގެ ކުރިފުޅު މައްޗަށް ނުކުމެވަޑައިގަތީ، ހިތްވަރާ ޖޯޝާއި ފަންވަރުގަ ދިވެހި ދައުލަތުގެ ހިމާޔަތުގަ ބައްލަވާ ބޭކަލުންނޭ ނުކުމެވަޑައިގަތީ. ނުކުމެވަޑައިގެން ހަނގުރާމަ ކުރެއްވި، ކުރައްވާ އެބޭފުޅުން ޖެއްސެވި ބަޑިންނޭ އަލިރަސްގެފާނު ޝަހީދުވެގެން ވެއްޓިވަޑައިގަތީ އޭރު ހިކިފާ އޮތް، ފަރު ހިކިފާ އޮތް ތަނަށް. އިނގޭތޯ؟ އެއީ މޫދު. އެ ތަނަށް ވެއްޓިވަޑައިގަތީ. އަލިރަސްގެފާނުގެ ގާތުގަ ހުރީ ކާކުތޯ އެހީއެއްވާން؟ އަލިރަސްގެފާނުގެ ގާތުގަ އެބޭފުޅުންނާ އެކު ހަނގުރާމަ ކުރައްވާން ހުރީ ކޮން ބޭފުޅެއްތޯ؟ ނެތޭ. ފަހެއްޕުޅުގަ އެއްވެސް ބޭފުޅެއް ނެތޭ. އަރިހުގަ ހުރީ ޚިދުމަތް ކުރައްވަން ހުރި ޚައްދާމާ ބޮޑު ވަޒީރާ. އެ ދެބޭފުޅުންނަށް ވީ އެހީއެއް ވީ ކަމުގަ ބުނަނީ. ކޮންމެއަކަސް ޕޯޗުގީޒުން ޖެހި ބަޑީގަ އަލިރަސްގެފާނު ޝަހީދުވެގެން އެތަނަށް ވެއްޓިވަޑައިގަތީ. އާދެ، މީ ޝަހީދުންގެ ވެރި ރަސްގެފާނު ކުރެއްވި ޖިހާދަކީ. އާދެ، އަލާ ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެ ދެއްވީ ހަމަ ޔަގީނުންވެސް އަލިރަސްގެފާނުގެ ޖިހާދު އަދި އަލިރަސްގެފާނު ޝަހީދުވެވަޑައިގެންނެވި ގޮތުގެ ވާހަކަފުޅު. އޭގެ ފަހުން ޕޯޗުގީޒުން މާލެއަށް އަރާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ނަގާލާ، އެ ހިނގާދިޔަ ޖަރީމާތަކާ ހިނގާދިޔަ ނުތަނަވަސް ދުވަސްތަކުގަ އަޅުގަނޑުމެންނާ ކުރިމަތިވި އަނެއްކާވެސް ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް އޭގެ ތެރޭގަ އަލި ތަކުރުފާނު ޝަހީދުވެވަޑައިގަތީ. ދާރިސް މުޙައްމަދު ދީދީ ތަފްސީލްކޮށް ބަލާލަދެއްވާނެތޯ އަލި ތަކުރުފާނުގެ ޖިހާދާ ޝަހީދުވެވަޑައިގަތުމުގެ ހާދިސާއެއް؟ އާދެ. އަލި ރަސްގެފާނު ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގަތީ. އެ ހިސާބުން ދިވެހިރާއްޖޭގެ މައްޗަށް ވެރިވެގަތީ ނުވަވަނަ ޙަސަން ރަސްގެފާނުގެ ރަސްކަން ހޯއްދަވާ ދެއްވުމަށް ފޮނުވި ޕޯޗުގީޒުން. ޕޯޗުގީޒުން ޙަސަން ރަސްގެފާނަކަށް ރަސްކަން ދެއްވީކީ ނޫން. ޕޯޗުގީޒުން މާލޭ ގާއިމްވެ ތިބެ، އެމީހުން މާލޭގެ ވެރިކަން ކުރަމުން ދިޔައީ. ކޮންމެއަކަސް މާލެއަށް ލިބޭ އާމްދަނީން ބައެއް ޙަސަން ރަސްގެފާނަސް އަޅަމުން ދިޔަ. އެހެންވީމަތާ، އެ ރަސްގެފާނަށް ކޮއްޗޭގަ ނުވަތަ ގޯވާގެ ފަސޭހަ ގޮތަކަށް ހުންނެވޭނީ. މިގޮތަށް 15 އަހަރާ 6 މަސް ދުވަސް ދިޔަ. މި ދުވަހުގެ ތަކުގެ ތެރޭގަ އުތީމުގަ ތިލަދުންމަތީގަ ޕޯޗުގީޒުން ފޮނުވާފަ އެބަ ހުރޭ ވެރިއެއް. އޭނަ މި ހުންނަނީ ބާރަށުގަ. އޭނަގެ ނަމަކީ ވިޔަޒޯރު. ވިޔަޒޯރު ބާރަށަށް މި ދިޔައީ އޭރުގެ އަލިރަސްގެފާނުގެ ހުވަފެން އަނބިކަނބަލުންނާ އަދި ދަރިކަނބަލުން ވެސް ގޮވައިގެން. އެއީ ހިލާލީ ދަރިކޮޅުގެ ދެބޭފުޅުން. ކަޅު މުޙައްމަދު ރަސްގެފާނަށް ބައްޕަ ވިދާޅުވާ ބޭފުޅެއް ކަނބާ އައިޝާއަކީ. އެއީ އަލިރަސްގެފާނުގެ އަނބިކަނބަލުން. ދެން ދަރިކަނބަލުން ސިއްތިމާވާ. އަލިރަސްގެފާނުގެ ބައްޕާފުޅަކީ ޔަމަންކަރައިގެ ސައްޔިދު ބޭފުޅެއް. ހިލާލީ ދަރިކޮޅަށް ނިސްބަތްނުވޭ، އެހެންނަމަވެސް އަނބިކަނބަލުންނާ ގުޅިވަޑައިގަތީމާ ހިލާލީ ދަރިކޮޅަށް އެއޮތީ ގުޅިފަ. ކޮންމެއަކަސް ތިލަދުންމަތީގަ ނަގާ ކިޔާ ވަރުގަދަ އާއިލާއެއް އޮތީ އުތީމުގަ. އެންމެން އިޙްތިރާމް ކުރޭ. ޙުސެން ޚަތީބު ތަކުރުފާނުގެ ތިއްބެވި ތިން ފިރިހެން ބޭފުޅުންނާ އަންހެން ބޭފުޅަކާ. މީގެ ތެރެއިން ދޮށީ ބޭފުޅަކީ އަލި ތަކުރުފާނު. އަލި ތަކުރުފާނު، މުޙައްމަދު ތަކުރުފާނާ އަދި ކޮއްކޮ ޙަސަން ތަކުރުފާނަށް މި އިރުޝާދު ދެއްވަނީ، ތިމަންނަމެންގެ އަތުގައި އޮޑިވެސް ބާވެއްޖެ. އެހެންވީމާ، އަތޮޅުވެރިން އެއީ ވިޔަޒޯރު. ވިޔަޒޯރާ ގުޅިގެން އަދި އަނދިރި އަނދިރިންނާ ވެސް އެހީގަ ހިނގާ ބަލާށޭ އޮޑިއެއް ބަންނަން. މި ވާހަކަ ބުރާރަ މުޙައްމަދުފުޅުގެ ވާހަކައިގެ ތެރޭގަ އެބައޮވޭ އޭނަ ކިޔުއްވާފަ. ކޮންމެއަކަސް މި އިރުޝާދާ ގުޅިގެން، ވިޔަޒޯރުގެ އެހީތެރިކަމުގަ ތިލަދުންމަތީގެ ހުރި ލަކުޑިތަކާ އަދި އުތުރު ރަށްރަށުގަ ހުރި ލަކުޑި އެއްކޮށްގެން ވަރުގަދަ މަސްދޯންޏެއް އެއްގޮތުން ވިއްޔާ، އަނެއް ގޮތުން ވިއްޔާ ބޮޑު މަނަވަރެއް ބަންނަވައިފި. އަޅުގަނޑުމެން ކިޔާނީ މަނަވަރު. އެއީ ފަހުން ބޭނުންކުރި ހަނގުރާމަޔަކަށް ވާތީ. ކޮންމެއަކަސް ކުރުކޮށްލަން، މުޙައްމަދު ތަކުރުފާނާ، އަލި ތަކުރުފާނާ، ޙަސަން ތަކުރުފާނު ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ދިފާޢުކުރަން ފެއްޓެވި. މި ދިފާޢުކުރުމަކަށް ބަޔަކު އަގެއްދޭކަށް ވެސް ނެތް ނިންމާފައެއް. އަދި ބަޔަކު އެދުނީކީ ވެސް ނޫން. އެކަމަކު އެއީ ދިވެހި ދަރިންނަށްވީތީ، ދިވެހި ގައުމުގެ އޭރުގެ ހާލަތު އަމިއްލައަށް ދެނެގަތީ. ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބެމުން ދިޔަ އަނިޔާޔާ ވޭނާ ކެކުޅުންތައް ފެނިވަޑައިގަތީ. ހަމައެހެންމެ ދިވެހި ރައްޔިތުން ތިބި ދީން މަޑުމަޑުން ގެއްލެމުންދާ މަންޒަރު ވެސް ފެނިވަޑައިގަތީ. އެ ބަޔަކު 15 ވަރަކަށް އަހަރު މިތާގަ ތިބޭ އިރުގަ އެއީ މި ޕޯޗުގީޒުންގެ އެންމެ އެއް މަޤްޞަދަކީ ނަޞާރާ ދީން ފެތުރުން. އެމީހުން އެތަނެއްގަ ހުންނަ މުއްސަނދިކަން ދަމާގަންނަނީ ދީން ވެސް ފަތުރަމުން. އެހެންވީމާ، ދިވެހިރާއްޖެއަށް އެ މީހުންގެ ފަރާތުން މިބައި ނާންނަ ވާހަކައެއް ނެތް. 15 އަހަރު ތިބޭއިރު. އެހެންވެ، ބޮޑުތަކުރުފާނު މި ހުރިހާ މަންޒަރެއް ފެނިވަޑައިގެން އެ އުތީމު ތިން ބޭފުޅުން ނިންމެވީ ދިވެހި ގައުމު ސަލާމް ކުރައްވަން. ފުރަތަމަ ފިޔަވަޅަކަށް އެ ނިމިއްޖެ ކަޅުއޮށް ފުންމި. ދެން އެއަށްފަހުގަ އާއިލާ ބަދަލުކޮށްލެއްވީ މަލިކަށް. ދެން ހަނގުރާމަ ފެށުނީ. ހަނގުރާމަ ކުރީ މިޒަމާނުގަ ވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވޭ މިހާރު މި ކުރެވޭ ޒާތުގެ ހަނގުރާމައެއް. އެއީ ގެރިއްލާ ހަނގުރާމަ. އެއީ މި އެންމެ ކުޑަކޮށް ސަލާމަތުން ރައްކާތެރިކަމާއެކީ ލަޝްކަރަށް ތިބެވޭނެ ގޮތް. ބޮނދާ ތިބެފަ ބޮލުގަ ޖަހާފަ ފިލަނީ. މި ބޭފުޅުން ހަނގުރާމަ ކުރެއްވީކީ ދުވާލަކު ނޫން. ރޭގަނޑު ކަނު އަނދިރީގަ ރަށްރަށަށް އަރަނީ. އަރާ އެ ރަށެއްގަ ތިބި ބައެއްގެ ފަރާތުން އެ ބޭފުޅުންނަށް އަހުދު ކަށަވަރު ހިފާ، އެ ރަށުގަ ޣައިރު މުސްލިމު ދުޝްމަނުންގެ ބަޔަކު ތިބިއްޔާ، އެ ހިސާބުން އެކަމެއް ސާފުކޮށްލާފަ ވަޑައިގަންނަވަނީ. މިގޮތަށް ޕޯޗުގީޒުންނަށް މީ ވަރަށް ބޮޑު ކަމަކަށް ވެއްޖެ. މި ބޮޑުތަކުރުފާނުގެ ލަޝްކަރުގެ އަދަދަކީ ކޮބާތޯ؟ ބޮޑުތަކުރުފާނުގެ އާއިލީ ތިން ބޭފުޅުންނާ މަލިކުން ގުޅިވަޑައިގެންނެވި ދެ ހާޖީންނާ އެ ބޭފުޅުންގެ އެކުވެރި ދަނޑަހިލާ. އެހެންވީމާ މީ ލަޝްކަރުގެ ބޮޑު މިނަކީ. އެހެންނަމަވެސް ހަނގުރާމައިގެ ބާވަތުން އެކީ ކާމިޔާބު ނުކުރެވޭ ކަހަލަ ހަނގުރާމައެއް ނޫން. މިއަދުވެސް އަޅުގަނޑުމެންނަށް މެދުއިރުމަތިން ފެންނަނީ މިކަހަލަ ހަނގުރާމައެއް. އަދިއަދަށްވެސް އެތާގަ ރައްކާކޮށްފަ ހުރި މީހަކުވެސް ފެނުނީކީ ނޫން. އެއްވަރުގަދަ ބާރު ހަތިޔާރުތަކާއެކު އުޅޭއިރު. އެހެންވީމާ އިހްސާސް ކޮށްލައްވާ އަޅުގަނޑުމެންގެ ހަނގުރާމަވެސް ދާނެ ގޮތް. އެހެންނަމަވެސް ވަރަށް ހިތާމަވެރި ކަމަކާ މި ދިމާވީ. އަލި ތަކުރުފާނަކީ ވަރަށް ޒުވާން ދުވަސްވަރުގަ މާރަންދޫ ކަތީބުކަން ލިބިވަޑައިގަތީ. އެއަށްފަހުގަ ތަކަންދޫން ބޭފުޅަކާ ކާވެނި ބައްލަވައިގަތީ. ދެން އައިސް މި ހަނގުރާމައިގެ ތެރޭގަ އަނބިކަމަނާ ތަކަންދޫގަ ހުންނެވި ދުވަސްވަރެއްގަ އެއްރެއެއްގަ ވަޑައިގެން ތަކަންދޫގަ މަޑުކުރެއްވި، މަޑުކުރެއްވިތަނާ އަވަހާރަފުޅު ލެއްޕުނީ. ކަޅުއޮށްފުންމި އިންތިޒާރު ކުރި އަލި ތަކުރުފާނު ވަޑައިގަތުމަށް. އެހެންނަމަވެސް އަލި ތަކުރުފާނަކަށް އަވަހާރަފުޅުގަ ހުންނެވުމާއެކީ ވަޑައެއް ނުގަންނަވަނު، އިރުއަރަނީ. އެހެންވީމާ އުސޫލެއްގެ ގޮތުން އެބޭފުޅުންނަކަށް ނެތް ތިއްބެވޭކަށް. ކަޅުއޮށްފުންމި އެހެންނާވެސް އޮންނަ ހިސާބަށް ކަނަމަނާ ނާގޮއްޓާ ދޭތެރޭ ނަމަވެސް އަދި އެހެން ދިމާއަކަށް ނަމަވެސް ގޮސް ޕޯޗުގީޒުންގެ ލޯމަތިން ގެއްލިއްޖެ. ދެން ދުޝްމަނުންނަށް މި އެނގުނީ އަލި ތަކުރުފާނު ތަކަންދޫގަ އެބަ އޮންނެވިކަން އަވަހާރަ. އެހެންވީމާ މި ލިބުނީ ރަނުގެ ފުރުސަތެއް. އަލި ތަކުރުފާނާ ދިމާކޮށް އެންމެ ފަހުން އަލި ތަކުރުފާނުގެ ހަށިގަނޑާ ބޮލާ ވަކިކޮށްލި. ވަކިކޮށްފަ މި ވަޒީރުވެސް ވިދާޅުވިހެން އެ ބޯ މި ފޮނުވާލެވުނީ އަނދިރި އަނދިރިންނަށް ދެއްކުމަށްޓަކާ. އެމީހުންނަށް ޕޯޗުގީޒުންނަށް ލިބުނު ކާމިޔާބު، ދިވެހިންގެ ލަޝްކަރާ ހަނގުރާމަކޮށް އެކަކު ޝަހީދުކޮށްލި މަންޒަރު ދައްކާލުމަށްޓަކާ މުޅި ދިވެހި ރައްޔިތުންނަށް މި ބޮލެއް މި ފޮނުވާލެވުނީ މާލެއަށް. އެހެންނަމަވެސް ހަށިގަނޑު ވަޅުލެވިފަ ވަނީ ތަކަންދޫގަ. ދެން އެކި ރިވާޔަތްތައްވޭ މި ބޮލާ ދޭތެރޭގަވެސް. އެއްބަޔަކު ބުނަނީ ލޮންސިއެއްގަ ޖަހާފަ ދައްކާލަން ހުރީއޭ. އަނެއްބަޔަކު ބުނަނީ އަނދިރިން ބޯ ދައްކާ، އަނދިރިންނަށް ބޯ ދައްކާލުމަށްފަހުގަ ދެން ގަނޑުވަރުން ބޭރުގަ ބޭއްވުމުން ދިވެހި ރައްޔިތުންގެ ތެރެއިން ބަޔަކު އެ ބޯ ނަގާގެން ގޮސް މާލެ ކައިރީގަ މި އޮންނަ ފުނަދޫގަ ވަޅުލީ ކަމަށް. އެއީ އިސްތަށިފުޅު އެހެންނޫންތޯ؟ އާދެ. ދެން ކޮންމެއަކަސް މިހާ ހިސާބުން އަޅުގަނޑަށް ހީވަނީ އެ އަޅުގަނޑާ ހަވާލު ކުރެވުނު ބައި މި ނިމުނީހެން. އާދެ. ޝަހީދު އަލި ތަކުރުފާނުގެ ވާހަކައިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ޤައުމަށް ކުރިމަތި މިވީ ދަތި ދަނޑިވަޅުގަ އެބޭފުޅުންގެ ރޭވުންތެރިކަމާއެކު ކުރެއްވި މަސައްކަތްޕުޅު އަދި އޭގެ ތެރެއިން ހިނގާދިޔަ ހިތާމަވެރި ހާދިސާއެއް މި ފާހަގަވެގެން ދިޔައީ. އޭގެ ފަހަށް ދިޔަ ދުވަސްތަކުގަ ވެސް ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ފާހަގަކޮށްލެވޭ ބަތަލުން ނުވަތަ އެ ޝަހީދުންގެ ޒިކްރާ އާކުރެވޭ އެތައް ބޭބޭފުޅުންނެއް އެބަ ތިއްބެވި. އެހެންނަމަވެސް އެންމެ ފަހުން އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް ގިނަ ބައެއްގެ ހަނދާނުގަ ފާހަގަކޮށްލެވޭ ޝަހީދެއްގެ ވާހަކަ ދައްކާނަމަ، 3 ނޮވެމްބަރު 1988ގަ ހިނގާދިޔަ ހާދިސާ، ދިވެހިންގެ ނަސްރުގެ ދުވަސް ފާހަގަކޮށްލެވޭ ހާއްސަ ޝަހީދަކީ ޝަހީދު ހުސެން އާދަމް. ދާރިސް އިޔާޒް ވިދާޅުދެއްވާނަންތޯ ޝަހީދު ހުސެން އާދަމްއާ އެ ޖިހާދާ ގުޅޭ މައުލޫމާތު؟ އާދެ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަޅުގަނޑުމެން މި ދައްކަން މިއުޅެނީ އިސްލާމީ ތާރީޚަށް ބަލާއިރުގަ ނުފެންނަ މަންޒަރެއްގެ ވާހަކައެއް ނޫން. އާދެ، އަޅުގަނޑުމެންނަށް އިސްލާމީ ތާރީޚުން ވަރަށް ޒުވާން ޖެނެރަލުން އެބަ ފެނޭ. އުސާމާ ބިން ޒައިދު ފަދަ، މުޙައްމަދު ބިން ޤާސިމް ފަދަ. އާދެ، ގާތްގަނޑަކަށް ހަމަ އެ އުމުރުގެ ބޭފުޅެއް ހުސެން އާދަމަކީ. ޝަހީދު ވީއިރުގަ އުމުރުފުޅުން 20 އަހަރު. އާދެ، ހުސެން އާދަމް އުފަންވެވަޑައިގަތީ 1968 ވަނަ އަހަރުގަ ހާދާލް ކުޅުދުއްފުށީގަ. ނިސްބަތްވެވަޑައިގަންނަވަނީ އެރަށު މާވާގެޔަށް. ހުސެން އާދަމް ކިޔަވާ ވިދާޅުވީ ކުޅުދުއްފުށީ އަމީރު އަމީން ސްކޫލުން. ދެން އެއަށްފަހު މާލެ ވަޑައިގެން ސިފައިންގެ ޚިދުމަތާ ގުޅިވަޑައިގަތީ 9 މޭ 1984ގަ. އެހެންމަ 88ގަ އަވަހާރަވީއިރުގަ 20 އަހަރުފުޅު. އެހެންވީމަ 84އަށް ވާނީ ކިތަން އަހަރުތޯ؟ އެހެންމަ 16 އަހަރުގެ އުމުރުގަ މި ސިފައިންގެ ޚިދުމަތާ އެ ގުޅިވަޑައިގަތީ. އެއީ އޭރުގަ ސިފައިންގެ ޚިދުމަތާ ގުޅެވޭ އެންމެ ހަގު އުމުރު. ދެން އޭގެ ފަހުން މިހާރު މި އޮންނަނީ މި 18 އަހަރު މި ނޫނިއްޔާ ވަޒީފާތަކަށް ނުވަދެވޭ ގޮތަށް. އެހެންނަމަވެސް އޭރުގަ 16 އަހަރުން ވަޒީފާއަށް ވަދެވޭ. އެހެންވީމަ 1984ގަ މޭ މަހުގެ 9 ވަނަ ދުވަހު މި ޚިދުމަތާ ގުޅިވަޑައިގަތީ. ދެން އަޅުން ފާހަގަކޮށްލާނަން ހުސެން އާދަމްގެ ޚިދުމަތުގަ އެ ކާމިޔާބީގަ އަޅުގަނޑުމެން ޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އާދެ، މިފަދަ ކޮންމެ ބަތަލެއްގެ ވެސް ހުރޭ އެ އާދަޔާ ޚިލާފު ބަތަލަކަށް އެ ވަނީ ކޮންމެވެސް ކަންތައްތަކެއްގެ ސަބަބުން، އަޚްލާގެއްގެ ސަބަބުން. އަޅުގަނޑުމެން މިޒަމާނުގެ ގޮތަށް ދަންނަވާނަމަ، ވަރުގަދަ ޑިސިޕްލިންއެއް ހިފަހައްޓަވާތީ. އެހެންވީމަ، އެ ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަންތައްތައް ބަރާބަރަށް ކުރައްވާތީ. ހުސެން އާދަމަކީ ސިފައިންގޭގަ ރަސްމީކޮށް، ސިފައިންގޭ ބޭކަލުން ކުރައްވަން ޖެހިވަޑައިގަންނަވާ، ރަސްމީ ގޮތުން ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ކަސްރަތުގެ އިތުރުން، ކޮންމެ ދުވަހަކު އަމިއްލަފުޅަށް ކަސްރަތު ކުރައްވަން ޖެހިވަޑައިގަންނަވާކަން ގަބޫލުފުޅު ކުރައްވައިގެން އެކަން ކުރައްވާ ބޭފުޅެއް. ހުސެން އާދަމަކީ ޑޮކިއުމެންޓް ކުރެއްވުމުގަ އާދަޔާ ޚިލާފު ބޭފުޅެއް. އާދެ، 1984 ވަނަ އަހަރު ސެޕްޓެމްބަރު މަހުން ފެށިގެން، 1988 ވަނަ އަހަރު ހުސެން އާދަމް ޝަހީދު ވުމާ ހަމަޔަށް ހުރިހާ ދުވަހެއްގެ ކަންތައްތައް ހިނގަމުން ދިޔަ ގޮތް ބޭފުޅަކަށް ސިޓީފުޅެއް ލިޔުއްވައިފިއްޔާ، އެ ސިޓީފުޅު އަމިއްލަ ނޯޓް ފޮތުގަ ނުވަތަ ޑައިރީގަ ލިޔުއްވާފަ އޮވޭ، ނޯޓް ކުރައްވާފަ އޮވޭ. މީހަކާ ބައްދަލު ކުރައްވައިފިއްޔާ، އެ ބައްދަލު ކުރެވުނު މީހާޔާ، ބައްދަލު ކުރެވުނު ގަޑިޔާ، ދެކެވުނު މުހިއްމު ވާހަކަތައް ނޯޓުކޮށްފަ ހުރޭ. އަދި މީގެ އިތުރުން ބައެއް ކަހަލަ އަމިއްލަފުޅު ޒާތީ ބައެއް ވާހަކަތައް ވެސް ހިއްސާ ކުރައްވާފަ ހުރޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ފެންނަނީ، މިޒަމާނުގަ އަޅުގަނޑު ހިތަށް އަރަނީ، އަޅުގަނޑު ދާދި ފަހުން ކީ ފޮތެއް، މި Seven Habits of Highly Effective People. އެ ފޮތުގަ އެ ބުނާ ހަތް އާދަ ހުސެން އާދަމްގެ ކިބައިގަ ހުރި. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ހުސެން އާދަމްގެ ވާހަކަ ދައްކާއިރު، މިފަދަ ވާހަކަތަކުން އިބްރަތް ލިބިގަންނަ އިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވިސްނަން، އަޅުގަނޑުމެންނަށް އެފަދަ ކާމިޔާބު މީހަކަށް ނުވަތަ އެފަދަ ކާމިޔާބު ބަޔަކަށް ވެވޭނީ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންގެ ކިބައިގަ ވެސް ހުރެގެންނޭ. އަޅުގަނޑުމެންގެ ކިބައިގަ ވެސް ޑިސިޕްލިން ހުރެގެންނޭ. އާދެ، ޑިސިޕްލިންގެ ވާހަކަ ދައްކާއިރު ހިތަށް އަރާފާނެ. އާދެ، މި ހިތަށް އަރާފާނެ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑަށް ބައެއްފަހަރު ތާރީޚީ ކަންކަމުގަ ބައެއް މީހުން ކުރާ ސުވާލެއް. ދެން ދިވެހިރާއްޖޭގެ ބަތަލުންގެ ވާހަކަ ދައްކާއިރު، މި އިސްކޮޅުފުޅުގެ ވާހަކަޔާ، ހަށިގަނޑުގެ ކުލައިގެ ވާހަކަޔާ، ތިމީހުން ތި ދައްކަނީ ހަމަ ކޮން ގޮތަކަށް އެނގިގެން ހެއްޔޭ؟ ދެން ހަމަ ރީތި މީހެކޭ ކިޔާފަ އަބަދު ތި ނިންމާލަނީ. އަޅުން ދަންނަވާނީ ހުސެން އާދަމްގެ މި އަޚްލާގުގެ ވާހަކަ އަޅުން މި ދައްކަނީ ޝަހީދު ވީމަ އެއީ އަޚްލާގު ރަނގަޅު ބޭފުޅެކޭ ދަންނަވަން ވެގެންނެއް ނޫނޭ. ހުސެން އާދަމްގެ އަޚްލާގު އެބަ ވޭ ސިފައިންގެ ރެކޯޑުތަކުގަ. ކޮބައިތޯ އެ ރެކޯޑުތަކަކީ؟ އާދެ، ހުސެން އާދަމް ސިފައިންގެ ޚިދުމަތާ ގުޅިވަޑައިގަތީ 9 މޭ 1984ގަ. ޖެހިގެން އައި އަހަރު 13 މާޗް 1985ކުން ފެށިގެން، 13 މާޗް 1986ކަށް ގަޑި ނުޖެހި، ސަލާމެއް ނުބުނެ، މައްސަލައެއް ދިމާނުވެ، ޑިއުޓީއަށް ގޮސްފާވާތީ އެކަމުގެ އިނާމު 6 ޖޫން 1986 ވީ ސިފައިންގެ އަހަރީ ދުވަހު ލިބިފާވޭ. އެހެންމަ އެއީ ރެކޯޑެއް، ރެކޯޑު ކުރެވިފަ، ޑޮކިއުމެންޓް ކުރެވިފަ ހުރި ވާހަކަތައް މި ދަންނަވަނީ. އާދެ، ދެން ހަމަ ޖެހިގެން އައި އަހަރު އެއީ 13 މާޗް، މިހާރު 13 މާޗް 1985ކުން 13 މާޗް 1986ކަށް ފުރަތަމަ. ދެން 13 މާޗް 1986ކުން 13 މާޗް 1987ކަށް ޕެރޭޑް ހާޒިރީން އެންމެ ރަނގަޅު މީހުންގެ ތެރެއިން ހޮވިގެން، އެކަމުގެ އިނާމް 6 ޖޫން 1987 ވީ ސިފައިންގެ އަހަރީ ދުވަހު ލިބިވަޑައިގެންފަވޭ. ދެން މީގެ އިތުރުން އެންމެ ފުރަތަމަ ސިފައިންގޭގަ 1986ގަ ސިފައިންގޭގެ އެންމެ ފުރަތަމަ ޓާސްކް ފޯސް ޓްރޭނިންގަ ބައިވެރިވެވަޑައިގެން އެ ތަމްރީން ފުރިހަމަ ކުރެއްވި. އެ ތަމްރީނުގަ ވެސް ހުސެން އާދަމް ފާހަގަކުރެވިފާވަނީ އެންމެ ފުރަތަމަ ގަޑިއަށް ހާޒިރުވާ ބޭފުޅެއްގެ ގޮތުގަ. ދެން އެއަށްފަހު 1986 ވަނަ އަހަރު މި ޓާސްކް ފޯސް ޓްރޭނިން ފުރިހަމަ ކުރެއްވުމަށް ފަހުގަ، ދެން އެންމެ ފުރަތަމަ ބަޑި ހިއްޕަވައިގެން ފޯރިއަށް ހުސެން އާދަމް ނުކުމެވަޑައިގަތީ 1 ޖަނަވަރީ 1987ގަ. 1 ޖަނަވަރީ 1987ގަ އެ ރޭގަނޑު 12 ޖެހިއިރުގަ ބަޑި ހިއްޕަވައިގެން ފޯރިއަށް ނުކުމެވަޑައިގެން ހުއްޓިވަޑައިގަތް ތަނަކީ ހަމަ ސީދާ އެ ތަން. އެ ނުކުތާއަކީ 3 ނޮވެމްބަރު 1988ގަ ޝަހީދުވެވަޑައިގެން ވެއްޓިވަޑައިގަތް ތަން. އާދެ، މި 6 ޖޫން 1987ކުން ފެށިގެން، އަޅުގަނޑު ދަންނަވައިފިން 1 ޖަނަވަރީ 1987ކުން ފެށިގެން މި ބަޑި ހިއްޕަވައިގެން ފޯރިއަށް ނުކުމެވަޑައިގަތީ. 6 ޖޫން 1987ކުން ފެށިގެން ހަމަ ސްޕެޝަލް ޓާސްކް ފޯހުގެ މަސައްކަތް ކުރައްވަމުން ގެންދެވި. އޭރުގަ ހުސެން އާދަމްއާ ވާހަކަ ދެއްކެވި ސިފައިންގެ ބައެއް ބޭކަލުންގެ އިންޓަވިއުތައް އަޅުގަނޑުމެން އަތުގަ އެބަހުރި. އާދެ، އެބޭފުޅުން ވިދާޅުވަނީ ތިމަންނަމެން ހުސެން އާދަމަށް ބައެއްފަހަރު ދަންނަވަމޭ ހިނގާށޭ ސެކްޝަން ބަދަލު ކުރަމާ. ކީއްކުރަން ހެއްޔޭ ތިތާގަ ބަޑި ހިފައިގެން ތި ޑިއުޓީއަށް ހުންނަނީ؟ މިވެނި ސެކްޝަނަކަށް ބަދަލުވާން ވީނޫހޭ، މިވެނި ސެކްޝަނަކަށް ބަދަލުވާން ވީނޫ ހެއްޔޭ؟ ދެއްވާ ޖަވާބަކީ ތިމަންނަ ވަނީ ސިފައިންގެއަށޭ. ތިމަންނަ ވޯކްޝޮޕަކަށް ނުވަންނަމޭ. އެހެންމަ ތިމަންނަ ކީއްކުރަން ހެއްޔޭ ވޯކްޝޮޕެއްގެ މަސައްކަތް ކުރަންވީ ސިފައިންގެ ހެދުން އަޅައިގެން ހުރެ؟ ބަޑި ހިފައިގެން ނުހުރެވޭ ގޮތަކަށް ތިމަންނަ ސިފައިންގެ ޔުނީފޯމުގަ މަސައްކަތެއް ނުކުރާނަމޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއެއް. ދެން ހުސެން އާދަމްގެ ޑައިރީގަ ވަރަށް ރަނގަޅަށް އެބަހުރި ޓްރޭނިންތަކުން ލިބިވަޑައިގެން މައުލޫމާތު ލިޔުއްވާފަ. މިސާލަކަށް، ސިފައިންގެ މީހަކު ހަނގުރާމައެއްގެ ތެރޭގަ އޭނަގެ ހަށިގަނޑު ނިވާކުރުމަށްޓަކާ ވިސްނަންޖެހޭ ހަ ނުކުތާއެއްގެ ވާހަކަ ދައްކަވާފަވޭ. އާދެ، ޝޭޕް، ސަރފަސް، ޝެޑޯ، ސިލަވަޓް، ސްޕޭސިން، މޫވްމަންޓް. މި ހަ ނުކުތާ. އާދެ، ޝޭޕް، އޭގެ މާނައަކީ ބައްޓަން. ދުރުގަ ހުންނަ މީހާއަށް އިންސާނެއްގެ ބައްޓަން ދޭހަވާ ގޮތަށް ހުރެއްޖިއްޔާ ނުރައްކަލަކަށޭ ހުށަހެޅެނީ. އެހެންވީމަ، ބައްޓަން ނޭނގޭ ގޮތަށޭ ހުންނަން ޖެހޭނީ. ސަރފަސް، އެ ސަތަހައިން މައްޗަށް އުފުލިފަ ހުންނަ ކަމަށްވާނަމަ، އެއީ ނުރައްކަލެކޭ. ޝެޑޯ، މިސާލަކަށް ތަނަކާ ނިވާވެގެން ހުއްޓަސް، އޭނަގެ ހިޔަނި ދުޝްމަނުންނަށް ފެންނަ ކަމަށްވާނަމަ، ދުޝްމަނުންނަށް އެނގޭނެ މިތާގަ މީހަކު އެބަހުރިކަން. ދެން ސިލަވަޓަކީ އެ މާހައުލާ އޭނަގެ ކުލަޔާ ތަފާތު ވެއްޖިއްޔާ، އޭނަ ވަރަށް ސާފުކޮށް ފެންނަން ހުންނާނެ. އެހެންމަ މާހައުލުގެ ކުލަޔާ އެއްގޮތަށޭ ހުންނަން ވާނެ. ދެން ސްޕޭސިން، މިސާލަކަށް މި އިންސާނުންގެ ބަޔަކު ތަނަކަށް ދާއިރުގަ އެ ސްޕޭސިން ހުންނަ ގޮތުން އެއީ ގަސްތަކެއް ނޫންކަން، އެއީ ތަރުތީބުން އެތުރިގެން ތިބި ބައެއްކަން އެނގޭ ކަމަށް ވާނަމަ، ދުޝްމަނުންނަށް އެނގޭނެ ދުރުގަ ތިއްބަސް އެއީ ބައެއްކަން. ދެން މޫވްމަންޓް، އެ މިސާލަކަށް އެ ހަރަކާތްތެރިވާ ގޮތުން އެނގޭނެ މި އިންސާނެއްކަން ނުވަތަ މީހަކު އެބައުޅޭކަން ނޫނީ ދިރޭ އެއްޗެއް އެބައުޅޭކަން. އާދެ، މި ހުރިހާ ކަމެއް އެނގިވަޑައިގެން، މި ހުރިހާ ކަމެއް ނޯޓު ކުރައްވައިގެން ހުންނެވި ހުސެން އާދަމަކަށް ލިބިވަޑައެއް ނުގެންނެވި މި މައުލޫމާތު ކޮންމެ ގޮތެއް ވެސް އެ ޑިއުޓީއަށް ހުންނެވި ތަނުގެ ގޮތުން، އޭރުގެ އެތަން ހެދިފަ ހުރި ގޮތުން މި މައުލޫމާތު އަމަލީ ގޮތުން ބޭނުން ކުރެއްވޭކަށް ނެތް. އެހެން ނަމަވެސް، ޑިއުޓީގަ ގޭޓުގެ އަނެއް ފަރާތުގަ ހުންނެވި ބޭފުޅާއަށް ސިފައިންގެއަށް ފުރާނަފުޅު ސަލާމަތްކުރައްވައިގެން ވެދެވަޑައިގެންނެވުނު ގޮތަށް ހުސެން އާދަމަށް ވެސް އޮތް އެ ފުރުސަތު. އެހެންނަމަވެސް، އެ ފުރުސަތު ބޭނުން ނުކުރެއްވީ ގައުމަށްޓަކާ އެވަގުތު އެ ޖިހާދު ކުރެއްވުމަށްޓަކާ އެ ޤަރާރު، އެ ޑިސިޝަން އެ ނެންގެވީ. އާދެ، ހުސެން އާދަމް ޝަހީދުވީ ހަމަލާގެ ފެށުނު ފަހުން ކިތައް މިނިޓުގެ ތެރޭގަތޯ މީ ސިފައިންގެ ދާއިރާގަ އަސްކަރީ ދިރާސާތައް ހައްދަވާ ބޭފުޅުން ދިރާސާ ކުރައްވަމުންދާ ކަމެއް މީ. އަޅުގަނޑަށް އެ ދެ ކޮންމެސް ވަރަކަށް މައުލޫމާތުގެ މި ތަފާތުތަކެއް ހުރި ދެ މައުލޫމާތެއް އަޅުގަނޑާ ހަމަޔަށް ލިބިފަވޭ. އަޅުގަނޑު އެ މައުލޫމާތު ހިއްސާ ކޮށްލާނަން. އާދެ، އެއް މައުލޫމާތަކީ އެ ގަޑިއަކީ 4 ގަޑި 30 ކަމަށް، ހުސެން އާދަމް ޝަހީދުވެވަޑައިގަތީ 4 ގަޑި 40ގަ ކަމަށް. އެހެން ވެއްޖިޔާ 10 ވަރަކަށް މިނިޓެއް ލިބިވަޑައިގަތީ. އަނެއް މައުލޫމާތަކީ އަދި ޚާއްޞަކޮށް ސިފައިންގެ ތާރީހު ސެކްޝަނުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ ހަވާލާ ދީފަ ލިޔެވިފަ ހުރި ބައެއް ލިޔުންތައް ބުނާ ގޮތުން ފުރަތަމަ ހުސެން އާދަމަށް ބަޑީގެ، މި ހުސެން އާދަމް ބަޑި ޖައްސަވާފަ ވަނީ 4 ގަޑި 15ގަ ފަތިހު. އޭރުގަ ޑިއުޓީއަށް ނުކުންނެވިތާ ކިތައް ގަޑިއިރުތޯ ވީ؟ އެންމެ 15 މިނިޓު. އެއީ ހުސެން އާދަމްގެ ޑިއުޓީ އޮތީ އެރޭ ފަތިހު 4ކުން 6ކަށް. އެހެން 4ކުން ޑިއުޓީއާ ހަވާލުވީ 4 ގަޑި 15ގަ. ފުރަތަމަ ބަޑީގެ މި އުންޑައެއްގެ އަޑު އިވިވަޑައިގަތުމާ އެކުގަ ޖެހިގެން ހުންނެވި ބޭފުޅާ، އަނެއް ޑިއުޓީގެ އަނެއް ފަރާތުގަ ހުންނެވި ބޭފުޅާޔާ ސުވާލު ކުރެއްވި، އެ އިވުނީ ބަޑިއެއްގެ އަޑެއް ކޮންތާކުން ހެއްޔޭ؟ ސިފައިންގެ ތެރެ ނޫނީ ރައީސް އޮފީސް ކައިރީގަ މި ބަޑި ހިފައިގެން މި އަނެއް ޑިއުޓީ ކުރާ ތަންތާގަ މި އެ ބަޑި ހިއްޕަވާ ހުންނެވި ބޭފުޅެއްގެ އަތުން އޮޅިވަޑައިގެން ވަޒަނެއް ބޭރުވީ ކަމަށް އެކަހަލަ ގޮތަކަށް ވިސްނެވި. އެކަމަކު، ދެން ދެވަނަ އުންޑަޔާ އެއްކޮށް ހުސެން އާދަމް ބަޑި ޖައްސަވަން ފެއްޓެވި. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހެން ތިބެ ވާހަކަ ދައްކާލާއިރުގަ ވިސްނާލަން ޖެހޭ ނުކުތާއެއް އެއީ ކިހާ ވަރެއްގެ ރިސްކެއްތޯ؟ އާދެ، މިސާލަކަށް، ހުސެން އާދަމް އެ ބަޑި ޖެއްސެވުނީ ހަގީގަތުގަ ދުޝްމަނުން ނާރާ ތިއްބާ ހީއަކަށް ކަމަށް ވާނަމަ، ދެން ހުސެން އާދަމާ ކުރިމަތިލާން ޖެހެނީ ކޮން ކަހަލަ ކަމެއްތޯ؟ ސިފައިންގެ ތެރެއިން ބޮޑު ތަހުގީގެއް ހިނގާނެ، ކުށްވެރިވާނެ. އެހެންވެ، އެ ހުރިހާ ކަމަކަށް ހަމަ ފަޅި ސިކުންތެއްގެ ތެރޭގަ ވިސްނަވާފަ އެ ހަމަލާ ދެއްވި. ދެން ހުސެން އާދަމްގެ ފުރަތަމަ މެގަޒިން ހުސްވެގެން ދެވަނަ މެގަޒިން ލެއްވިކަން އަޅުގަނޑުމެންނަށް އެނގޭ. ދެވަނަ މެގަޒިންގަ ބާކީ އޮތްކަމަށް ވަނީ 14 ވަޒަން. އެ ބާކީ ވަޒަންތައް ބޭނުން ނުކުރެވި ހުރީ އެ މެގަޒިންނަށް ވަޒަން އަރާ ފުރުމުގެ ސަބަބުން، މި އެ ދުޝްމަނުން ދިން ހަމަލާގަ ވަޒަން އަރާ ފުރުމުގެ ސަބަބުން. އެހިސާބަށްވެސް ހުސެން އާދަމް މި މަސައްކަތް ކުރައްވަމުން ގެންދެވީ މެދުކެނޑުމެއް ނެތި ހަމަލާ ދެއްވަން. އާދެ، މީގަ އަޅުގަނޑު ސިފައިންގެ ބައެއް ބޭކަލުންނާ ސުވާލުކޮށްލިން، ހާއްސަކޮށް މި އޭރުގަ ސިފައިންގެ ހަމަ އެންމެ އިސް އެއް ކޮމާންޑަރަކަށް ހުންނެވި މޫސާ އަލީ ޖަލީލާ އަޅުގަނޑު މި މާތްވެގެންވާ މަދީނާގެ ބިމުން ދިމާވެ، މި އުހުދުގެ ފަރުބަދަ ކައިރިން އަޅުގަނޑުމެން ބައްދަލުވެގެން އަޅުގަނޑު ދެންނެވިން އެ ދުވަހު މިތާގަ މި އުހުދު ފަރުބަދައިގަ ކައިރީގަ އަޅުގަނޑުމެން ތިބޭއިރުގަ އެހެރީއޭ ރުމާތު ފަރުބަދަ. މި މުސްލިމުންގެ ލަޝްކަރު އޮތްތަން އެއޮތީއޭ، ކާފަރުންގެ ލަޝްކަރު އޮތްތަން އެއޮތީއޭ. ވިދާޅުވެ ދެއްވަ ބައްލަވާށޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުހުދުގެ ދުވަހުގަ އެ ނެންގެވި ޑިސިޝަން އަސްކަރީ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެއާމެދުގަ އެއްޗެކޭ ވިދާޅުވެ ބައްލަވާށޭ. ދެން ވިދާޅުވެ ދެއްވި އޭގެ އަސްކަރީ އިސްތިލާހުތަކާ އެއްކޮށް އެ ނެންގެވި މި ޑިސިޝަނަކީ ހަމަ އެންމެ ރަނގަޅު ޑިސިޝަން ކަމަށް، އެއީ މިޒަމާނުގެ އެންމެ މޮޅު ކޮމާންޑަރަކު ވެސް ނަންގަވާނެ ޑިސިޝަން ކަމަށް ވިދާޅުވެ، ދެން އެ ވާހަކަ ނިމުނީމަ އަޅުގަނޑު 3 ނޮވެމްބަރުގެ ވާހަކަތައް އަހާލިން. އަހާލީމަ، މި މޫސާ އަލީ ޖަލީލް ހުސެން އާދަމްގެ އެ ހިތްވަރުފުޅަށާ، ހުސެން އާދަމް އެ ނެންގެވި ޑިސިޝަނަށާ، އެ ހުސެން އާދަމް އެ ބަޑި ޖެއްސެވުމުގަ އެ މެދުކެނޑުމެއް ނެތި ބަޑި ޖެއްސެވި ޖެއްސެވުން. ކުރިން އަޅުގަނޑު ވެސް ހީކުރަނީ ހަނގުރާމައެއްގަ ވެސް ބަޑި ޖަހަން ވާނީ ހަމަ މީހަކާ އަމާޒުކޮށްފަ އެމީހާ މަރާލާށޭ. އެހެންނަމަވެސް އެދުވަހު އެނގުނު އެ ބަޑި ޖެހުމުން ކަން އެ ބަޑި ޖަހަނީ ކޮންމެ މީހުން މަރާކަށް ނޫންކަން، އެ ބަޑި ޖަހަނީ އެކޮޅުން މީހުންނަށް އަޔަނުދޭށާ، އެ ދިފާއުގަ އެ ބަޑީގެ އެ ފަރުދާއަކީ ނުވަތަ ބަޑީގެ އެ މި ބަޑިންގެ އުންޑައިން އެ ބިނާކުރެވޭ ފާރަކީ ވެސް ހަގީގަތުގަ ދިފާއީ ފާރެއްކަން. އާދެ، އެހެންވީމަ މެދުކެނޑުމެއްނެތި ބަޑި ޖައްސަވަމުން ގެންދެވި. އެހެންމަ ހަމަ ހުހަށް ވަޔަށް ބަޑި ޖެއްސެވީކީ ނޫންކަން އެ ޖައްސަވަން ޖެހޭ ބަޑިއެއްކަން. އާދެ، ދެން ދިމާވި ގޮތަކީ ހަމަ އެ ދަތުރުގަ އަންބަރީ އަބްދުއްސައްތާރު ވެސް ބައިވެރިވެވަޑައިގެންނެވި. މިދެންނެވި މޫސާ އަލީ ޖަލީލާ އަޅުގަނޑާ ބައްދަލުވި އުމްރާ ދަތުރުގަ. އަޅުގަނޑުމެން މާލެ އާއިރުގަ ފްލޭޓުގަ އަޅުގަނޑާ އަންބަރީ އަބްދުއްސައްތާރާ ތިބީ ޖެހިޖެހިގެން ދެ ގޮނޑީގަ. ހަމަ މުޅި ދަތުރު މަތީގަ، ފްލޭޓް މަތީގަ އަޅުގަނޑުމެން ދެއްކީ 3 ނޮވެމްބަރުގެ ވާހަކަ. އެހެންވީމަ، ވަރަށް ގިނަ ވާހަކަތައް ވިދާޅުވެދެއްވި. އެގޮތުން މި ސިފައިންނަށް އެދުވަހު ތައްޔާރުވާން ލިބުނު ވަގުތު ލިބުނީ ހުސެން އާދަމުގެ ސަބަބުން ކަން. ދެން އަންބަރީ އަބްދުއްސައްތާރު ވެސް ވިދާޅުވީ، 25އަކަށް މިނެޓް ހުސެން އާދަމް ހިފެހެއްޓެވި ކަމަށް. އެހެންވީމަ، އަޅުގަނޑަށް ވެސް ބޮޑަށް ގަބޫލު ކުރެވެނީ، 4 ގަޑި 15އިން ފެށިގެން 4 ގަޑި 40އަށް. އެހެންވީމަ، މި ދެ ރިވާޔަތުގަ ނުވަތަ ދެ މައުލޫމާތުގަ ވެސް އަވަހާރަވި ގަޑިއެއްކަމަށް ނުވަތަ ޝަހީދުވި ގަޑިއެއްކަމަށް މި އޮންނަނީ 4 ގަޑި 40. އެހެންމަ، 4 ގަޑި 30އާ 4 ގަޑި 40އާ ދެމެދަށް ބެލީމަ 10 މިނެޓް. އެކަމަކު، މި ދެބޭފުޅުންގެ ވާހަކަޔާ އެހެން ބޭފުޅުންގެ މައުލޫމާތާ މި ހުރިހާ އެއްޗަކަށް ބަލާއިރު އަޅުގަނޑަށް ވެސް ބޮޑަށް ބުރަވެވެނީ 4 ގަޑި 15އިން 4 ގަޑި 40އަށް. އެ 25 މިނެޓަކީ އެ ދުޝްމަނުންގެ ހަމަލާ މި ފެއިލް ކޮށްލާ ދިވެހި ގައުމަށް ނަސްރު ހޯދާދިނުމަށްޓަކާ ހުސެން އާދަމް ކުރެއްވި ޖިހާދުގެ ހަމަ އެންމެ މުހިއްމު 25 މިނެޓް. އާދެ، އަޅުން މިހެން މި ދަންނަވަނީ ސިފައިންގޭގެ މި ފާރުން ތަނެއް ގޮއްވާލި ތަމަޅައިންގެ އައްޕި ނަމަކަށް ކިޔާ މީހެއް. އެ ގޮއްވާލި އިރަށް އެތަނުން ހަމަ ސިފައިންގެ ތެރެއިން ބަޑިތައް އަމާޒުކޮށް، މި އެތަނުން ދުޝްމަނުންނަށް ނުވަދެވޭ ގޮތް ހެދި. ދެން އަދި ހަމަ ސިފައިންގެ ހަމަލާގެ ތެރޭގަ މި ދަންނަވާ އައްޕި ވެސް މަރުވި. އަދި އެމީހުންގެ ހަމަ އެންމެ އިސްކޮށް އައި ވަސަންތީ ނަމަކަށް ކިޔާ މީހާ ވެސް މަރުވި. އަދި އެމީހުންގެ ތިންވަނައިން ހުރި އެންމެ އިސް އެކަކު ކަމަށްވާ ޖޫލީ ނަމަކަށް ކިޔާ މީހާ ވެސް މަރުވެގެން ދިޔަ. އެހެންވީމަ، އެހިސާބުން ހަގީގަތުގަ ދިވެހިންނަށް ނަސްރު އެވަނީ ލިބިފަ. މި ދުޝްމަނުން، އެމީހުންގެ ތިން ކޮމާންޑަރުން މަރުވުމާއެކުގަ ފިލައިގެން ދާން ނިންމި. އަދި އެމީހުން ދިވެހިރާއްޖެއިން މި މާލެއިން ފުރައިގެން ދިޔަ ފަހުން އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާގެ އެހީ ލިބުނީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ސިފައިންގެ މަސައްކަތުން އެވަނީ އަޅުގަނޑުމެންނަށް ނަސްރު ލިބިފަކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، އިޔާޒް ހަމަޔަށް ގެނެސް ވަރަށް ތަފްސީލްކޮށް ތި ވިދާޅުވެދެއްވީ ނޮވެމްބަރު 3ގެ އުދުވާނީ ހަމަލާގަ އަޅުގަނޑުމެންނަށް ދިމާވި ކަންތައްތަކުގެ ތެރޭގަ ޝަހީދު ހުސެން އާދަމްގެ ދައުރު އަދި ހަމައެހެންމެ ޝަހީދު ހުސެން އާދަމްގެ އަޚްލާގާ ސުލޫކީ މިންގަނޑުތަކުން އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އަޅުގަނޑުމެން ދިވެހިންނަށް ވަރަށް ގިނަ އިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބޭ ގޮތަށް ވާހަކަފުޅުތައް ދެއްކެވި. އާދެ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެންގެ ވުޒާރާއިން ކުރިއަށް ގެންދިޔަ ސިންތާ ދިވެހިންގެ ޝަހީދުން. އަޅުގަނޑުމެން މި ސިންތާގަ ވާހަކަ މި ދެއްކީ މައިގަނޑު ތިން ޝަހީދެއްގެ ނުވަތަ ތިން ބަތަލެއްގެ ވާހަކަ، ޝަހީދު އަލި ރަސްގެފާނު، ޝަހީދު އަލި ތަކުރުފާނު، ޝަހީދު ހުސެން އާދަމް. ހަމަޔަގީނުން ވެސް މި ބޭފުޅުންނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާނަމަ، ވަރަށް ތަފްސީލްކޮށް އަދި ވަރަށް ދިގުކޮށް ވެސް އަޅުގަނޑުމެންނަށް ދެއްކިދާނެ. އެހެންނަމަވެސް، ވަގުތު އެކަމަށް ތަން ނުދޭތީއާ އެއްކޮށް މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ސިންތާގެ މައުލޫމާތުގެ ވަގުތުކޮޅު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ތިން ބޭފުޅުންނަށް ވެސް. ދެންމެ ކުރިޔަށް ގެންދެވުނު މުއްސަނދި މަޝްވަރާގަ ބައިވެރިވެވަޑައިގެން ދާރިސުންނަށް ދިވެހިބަހާ، ސަގާފަތާ، ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިޔަށް ދެން އޮތީ ޝަރަފްވެރި މެހެމާން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ވާހަކަފުޅު ދެއްކެވުން. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު، އަޅުގަނޑުގެ އިއްޒަތްތެރި އަޚް އުސްތާޒް އާދަމް ނަޞީރު، ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢައްބާސް އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ އޮނަރަބަލް ޢަބްދުއްރަޝީދު ޙުސައިން، ދިވެހިބަހާ ސަގާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ އިއްޒަތްތެރި ވެރިން، އަދި މި ސިންތާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާއި އުޚްތުން، އަދި މި ވަގުތުކޮޅު ދުރާ ގާތުން އައްސަވާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝަހީދުންގެ ދުވަހުގެ މުނާސަބަތުގަ މި ބާއްވާ ސިންތާގަ ބައިވެރިވުމުގެ އުފަލުގަ އަޅުގަނޑު އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން މި ސިންތާ ޝަރަފްވެރި ކުރުމަށް އަޅުގަނޑަށް ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށާ އަދި އިއްޒަތްތެރި ވަޒީރަށްވެސް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ޝަހީދުންގެ ވާހަކަތަކާ ގުޅިގެން އިއްޒަތްތެރި ބޭފުޅުން މިރޭ ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ކިޔާ ދެއްވައިފި. އެކަމާ ގުޅިގެން އަޅުގަނޑު އިތުރަށް ދައްކާނެ ވާހަކައެއް އޮތްހެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އެހެން ނަމަވެސް، ޝަރަފްވެރި މެހްމާނެއްގެ ގޮތުން މިފަދަ މުނާސަބަތެއްގަ ބައިވެރިވާއިރުގަ ދެތިން ބަހެއް ދަންނަވާ ނުލާ މިތަނުން ފައިބައިގެން ހިނގައްޖެނަމަ، އެއީ އައިބު ކަމަކަށް ވެދާނެ. އެހެންކަމުން މި މުނާސަބަތުގަ އަޅުގަނޑު ދެތިން ބަހެއް ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ދަންނަވާލާނަން. އާދެ، ޝަހީދުންގެ ވާހަކަތަކުން، ޝަހީދުންގެ އެކިއެކި ޝަޚްޞިއްޔަތުތަކުން އަޅުގަނޑުމެންނަށް އެ ކިޔާދެނީ ވަރަށްވެސް ޢިބްރަތްތެރި ވާހަކަތަކެއް. ޝަހީދުންގެ އެކިއެކި ޙާދިސާތައް ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ﷲ ޢައްޒަ ވަޖައްލަ ކިޔާދެއްވާފަވޭ. އަދި މިއިން ވަރަށް ޚާއްޞަ ޝަހީދުންގެ ވާހަކަތަކެއް ސޫރަތުލް ބުރޫޖްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. އެ ސޫރަތް ފައްޓަވަމުން މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، وَالسَّمَاءِ ذَاتِ الْبُرُوجِ. ޝަހީދުންގެ ވާހަކަތައް ކިޔާދެއްވަމުން އުޑުތައް ގަންދެއްވާ މާތް ﷲ ވަޙީ ކުރެއްވުމުގަ ވަރަށް މަތިވެރި ޙިކްމަތްތަކެއް އޮންނާނެ. ސަބަބަކަށް ވަނީ، ޝަހީދުންގެ ދަރަޖަ ﷲ ޢައްޒަ ވަޖައްލަގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ މަތިވެރިވުން. ކީރިތި ޤުރުއާނުގަ ދެ މަޤާމެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ. ތިޔަބައިމީހުން ހީވެސް ނުކުރާށޭ، އެއް މަޤާމެއްގަ ވަޙީ ކުރައްވާފަވަނީ، وَلَا تَحْسَبَنَّ الَّذِينَ قُتِلُوا فِي سَبِيلِ اللَّهِ أَمْوَاتًا. ތިޔަބައިމީހުން ހީވެސް ނުކުރާށޭ، ހިތަށްވެސް ނާރުވާށޭ، ޝަހީދުންނަކީ އެއީ މަރުވެގެން ގޮސްފައިވާ ބައެއްކަމަކަށް. މާނަޔަކީ، ﷲ ގެ މަގުގަ މަރުވެގެން ގޮސްފައިވާ މީހުންނަކީ އެއީ މަރުވެފައިވާ ބައެއް ގޮތުގަ ހީ ނުކުރާށޭ. بَلْ أَحْيَاءٌ عِنْدَ رَبِّهِمْ يُرْزَقُونَ. އެމީހުންނަކީ އެއީ ދިރިތިބި ބައެކޭ، ﷲ ޢައްޒަ ވަޖައްލަގެ ޙަޟްރަތުގަ އެމީހުންނަށް ރޯދި ބަރަކާތް ލިބެމުންދޭ. ދެވަނަ މަޤާމުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، وَلَا تَقُولُوا لِمَنْ يُقْتَلُ فِي سَبِيلِ اللَّهِ. ތިޔަބައިމީހުން ނުބުނާށޭ، ﷲ ގެ މަގުގަ މަރުވެގެން ގޮސްފައިވާ މީހުންނަކީ އެއީ އަސްލު މަރުވެފައިވާ ބައެއްކަމަކަށް. بَلْ أَحْيَاءٌ وَلَٰكِنْ لَا تَشْعُرُونَ. ތިޔަބައިމީހުންނަށް އިޙްސާސްވެސް ނުކުރެވެނީއޭ، އެމީހުންނަކީ އެއީ ދިރިތިބި ބައެކޭ. އެހެންވީމަ އެއް މަޤާމުގަ މިއަންނަނީ ހިތަށްވެސް ނާރުވާށޭ، ނުވިސްނާށޭ އެކަމާ ބެހޭގޮތުން. އަނެއް މަޤާމުގަ ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ ދުލުންވެސް ނުބުނާށޭ، އެއީ މަރުވެފައިވާ ބައެކޭ. އެއީ ދިރިތިބި ބައެކޭ. ޝަހީދަކު ދުނިޔެ ދޫކޮށް މިދަނީ ވަރަށް ބޮޑު ވާހަކައެއް ކިޔާދެމުން. އަދި ޢަމްދުން އެ ހަނގުރާމައެއްގަ ޙައްޤުގަ ތިބި ބައެއްގެ އެންމެ މަތީ ވެރިޔަކު ޝަހީދުވެގެން ދިޔަ ދާ ދިއުމަކީ އެއީ ވަރަށް ބޮޑު ވާހަކައެއް އެއީ. އެ ހަނގުރާމައެއްގަ ޙައްޤުގަ ތިބޭ ބައެއްގެ އެންމެ މަތީ ވެރިން އެ ހަނގުރާމައެއްގަ ބައިވެރިވުމަކީ އެއީ އެ ހަނގުރާމައެއް ލިބޭ އިތުރު މަތިވެރިކަމެއް، އެ ހަނގުރާމައެއްގެ މުހިއްމުކަން. އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތާރީޚުގެ އެކި ޒަމާންތަކުގެ އެކި އެކި ވެރިން، ޚާއްޞަކޮށް ރަސްރަސްކަލުން ޝަހީދުވެވަޑައިގެންފަވުން އެއީ އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަމާއި މިތަނުގެ ދީނަށްޓަކާ އެ ބޭފުޅުން ދެއްވި މަތިވެރިކަމާއި ބެހެއްޓެވި މުހިއްމުކަން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަވެސް ޚުދް އެކަލޭގެފާނު އަމިއްލަފުޅަށް ލީޑް ކުރައްވާ އެ ހަނގުރާމައެއްގެ ޤާއިދުގެ ގޮތުގަ ހުންނަވާ ހަނގުރާމައެއް ކިޔާ ނަންވެސް ތަފާތު. އެއަށް މިކިޔަނީ ޣަޒްވަތު، ޣަޒްވަތު ބަދުރު، ޣަޒްވަތު އުޙުދު، ޣަޒްވަތުލް އަޙްޒާބް، އަޙްޒާބް ހަނގުރާމަ، ބަދުރު ހަނގުރާމަ، އުޙުދު ހަނގުރާމަ، މި ހަނގުރާމަތަކަށް ނަން ދެވިފަވެސް މި ހުންނަނީ ޣަޒްވަތުގެ ނަމުން. އެއީ މާނަޔަކީ އުއްމަތުގެ އެންމެ އިސް ވެރިޔާ އެ ހަނގުރާމައެއް ލީޑް ކުރައްވާ ހަނގުރާމަ. ކީރިތި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައިވެރިވަޑައި ނުގަންނަވާ ހަނގުރާމަތަކަށް ނަން ދެވިފަ ހުންނަނީ މުޅިން އެހެން ގޮތަކަށް. އެހެންވީމަ، އެ ހައްގުގަ ތިބޭ ބައެއްގެ އެންމެ މަތީ ވެރިން އެ ހަނގުރާމައެއްގަ ބައިވެރިވުމަށް، އަދި އެ ހަނގުރާމައެއްގަ އެ ވެރިން ޝަހީދުވެ ދާ ދިއުން އެއީ އެ އުއްމަތަކަށް ކިޔާދޭ ވަރަށް އިބްރަތްތެރި ވާހަކައެއް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ގައުމުގަވެސް ޝަހީދުވެވަޑައިގެންނެވި އަބްޠާލުންގެ ވާހަކަ އެއްޖީލުން އަނެއް ޖީލަށް ކިޔާދެވެންޖެހޭ. އެއްޖީލުން އަނެއް ޖީލަށް ވާރުތަވާންޖެހޭ. މީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ކީރިތި ޤުރުއާނުގަ އެކި އެކި މަޤާމްތަކުގަ ރީތި ވާހަކަތައް ކިޔާ ދެއްވާފަ ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރާފަ އޮންނަނީ، لقد كان في قصصهم عبرة لأولي الألباب. އެއީ ބުއްދީގެ އަހުލުވެރިންނަށް ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިދޭ ވާހަކަތަކެކޭ. ما كان حديثا يفترى. އެއީ ދޮގު ވާހަކަތަކެއް ނޫނޭ. އެހެން ތެދު ހަގީގަތުގެ މައްޗަށް ގައުމެއްގެ އެކި އެކި ޒަމާންތަކުގެ ޤިޔާދަތުން ކުރައްވާފައިވާ ވަރުގަދަ ޖިހާދުގެ ވާހަކަ އެއްޖީލުން އަނެއް ޖީލަށް ކިޔާދިނުމަކީ ވަރަށްވެސް ބޭނުންތެރި މުހިއްމު ކަމެއް އެއީ. އަޅުގަނޑުމެން މިއަދު އުފާކުރަން ޖެހޭ އެންމެ މުހިއްމު އެއް ހަގީގަތަކީ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ޒަޢާމަތުން ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް ދެއްވާ އަހައްމިއްޔަތުކަން. އަޅުގަނޑުމެންގެ ޤައުމީ ބަހާތައް، އަޅުގަނޑުމެންގެ ޤައުމުގެ ސިފަތައް، އަޅުގަނޑުމެން ޤައުމުގެ ޝަޚްޞިއްޔަތު ރީތި ގޮތުގަ ދެމެހެއްޓުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް އެއީ މިއަދުގެ ޖީލުން އެކަންކަން ބަލައިގަންނަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑު ދަންނަވާނީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާއިން، އެ ވުޒާރާގެ ޢިއްޒަތްތެރި ވަޒީރާއި، އެ ވަޒީރުގެ ޓީމުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަކީ ވަރަށްވެސް އަގުހުރި މަސައްކަތްޕުޅުތަކެއް. އަޅުގަނޑު ޝަޚްޞީކޮށް ދަންނަވާނީ، 2024 ވަނަ އަހަރުގަ އެކި އެކި ޤައުމީ ޖަލްސާތަކަށް އަޅުގަނޑަށް ބައިވެރިވުމުގެ ފުރުޞަތު ލިބުނު. އެއިން ކޮންމެ ޖަލްސާއެއްގަ އިވިގެން ދިޔަ އެކި އެކި ޕްރެޒެންޓޭޝަންތަކާ، ވީޑިއޯތަކުން ދައްކާލި މަޢުލޫމާތުތަކާ، މި ވާހަކަތަކަކީ މީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑު މީގެ ކުރިން އަޑުއަހާފަ ނުވާ ވާހަކަތަކެއް. އެހެންވީމަ މިއިން ކޮންމެ ޖަލްސާއެއް އަޅުގަނޑަށް ވެގެން ދިޔައީ ހަގީގަތުގައިވެސް ފިލާވަޅަކަށް، މުޙާޟަރާއަކަށް ވެގެން ދިޔައީ. ގިނަގުނަ މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް އެއިން ކޮންމެ ޖަލްސާއަކުން ލިބިގެން ދިޔަ. މިރޭގަވެސް މި ސިންތާގަ އަޅުގަނޑުމެންނަށް ޢިއްޒަތްތެރި ދާރިސުންގެ ފަރާތްޕުޅުން އަދި ޢިއްޒަތްތެރި ވަޒީރުގެ ފަރާތްޕުޅުން ވަރަށް އަގުހުރި މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ. އަޅުގަނޑު ހިތަށް އަރަނީ ދިވެހިރާއްޖޭގެ ތާރީޚަކީ މީ ވަރަށްވެސް މުއްސަނދި ތާރީޚެކޭ. އިސްލާމީ އުއްމަތުގެ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ގައުމު ދެމިއޮތް، އިސްލާމް ދީނާއި ދިވެހިރާއްޖޭގެ މި މިނިވަންކަމަށްޓަކާ މި ގައުމުގެ އެކި އެކި ޒަމާންތަކުގެ ރަސްރަސްކަލުންނާއި ރައްޔިތުން ކުރި ވަރުގަދަ ޖިހާދަކީ މީ ހަމަ ޔަގީނުންވެސް އިސްލާމީ ތާރީޚުގަ ރަން އަކުރުން ލިޔެވޭނެ ވާހަކަތަކެއް. މިހާ ކުޑަ ގައުމެއްގެ ގޮތުގަ އޮވެމެ، ޢަޒުމަކާއެކުގަ ވަރުގަދަ ޖިހާދެއް ނުކުރިނަމަ މިތަނުގަ އެހެން ދީންތަކާއި އަނިޔާވެރިކަމާ ފަސާދަ މިތަނުގަ އޮންނާނެ. އަޅުގަނޑުމެންގެ ގައުމު ސަލާމަތްވެފަ މި އޮތީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ މަތީގަ ސައްތައިން ސައްތަ އިސްލާމީ ގައުމެއްގެ ގޮތުގަ ދިވެހި ގައުމު މި އޮތީ މި ގައުމުގެ ރަސްރަސްކަލުންނާއި ރައްޔިތުން ކުރި ވަރުގަދަ ޖިހާދުން. އެހެންވީމަ އެކަންކަމުން ޢިބްރަތް ލިބިގަނެ، ކުރިއަށް އޮތް ޖީލުތަކަށް ދިވެހި ވަންތަ ސިފަތަކާއެކުގަ އަޅުގަނޑުގެ ގައުމު ވާރުތަ ކުރުމަކީ މިއަދުގެ ވެރިންނާއި ރައްޔިތުންނާއި ޒުވާން ޖީލުގެ މައްޗަށް އޮތް ޤައުމީ ވަރަށްވެސް ބޮޑު މަސްއޫލިއްޔަތެއް. މިއަދު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. މިއަދު އިސްލާމީ ގައުމުތަކާ ކުރިމަތިވަމުން އަންނަ ހަނގުރާމަތަކަކީ ހަމައެކަނި އަސްކަރީ ވަސީލަތްތަކުން ކުރެވޭ ހަނގުރާމަތަކެއް ނޫން. މިއަދު ކުރެވެމުން މިދަނީ ފިކުރީ ހަނގުރާމަ. އަޅުގަނޑުމެންގެ ޢަޤީދާއާ، އިޖްތިމާޢީ ސިފަތަކާ، އަޚްލާޤިއްޔާތާ ދެކޮޅަށް ކުރެވެމުން ދަނީ ފިކުރީ ހަނގުރާމަ. މި ފިކުރީ ހަނގުރާމައިގެ ކުރިމަތީގަ ވިސްނުންތެރިކަމާއެކުގަ މި ބަވަނަވެފައިވާ ދުނިޔޭގަ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ސިފަތައް މި ގައުމުގަ ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެން ގުޅިގެން އެކުވެރިކަމާއެކު މަސައްކަތް ކުރަންޖެހޭ. ދިވެހި ޤައުމުގެ މާޒީއަށް ބަލާއިރު، ދިވެހި ޤައުމު އެކި އެކި ގޮންޖެހުންތަކުން ސަލާމަތްވެގެން، ޢިއްޒަތާ، ގަދަރާ، ޝަރަފުވެރިކަމާއެކު ދެމި މިއޮތީ ދިވެހިންގެ ތެރޭގަ އޮތް ޚާއްޞަ ސިފަތަކެއްގެ ސަބަބުން. އޭގެ ތެރޭގެ އެންމެ މުހިއްމު ސިފަޔަކީ ތާރީޚީ ގޮތުން ބަލާއިރުގަ ދިވެހިންގެ އެއްބައިވަންތަކަން އަބަދުވެސް ދުޝްމަނުންނާ ދެކޮޅަށް އޮންނަ. އަދި ދިވެހިންގެ ދީނީ ވަޙުދަތު، އަދި ދިވެހިންގެ ބަސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެއްބައިވަންތަކަމާ، އަޅުގަނޑުމެންގެ ދީނީ ވަޙުދަތާ، އަޅުގަނޑުމެންގެ ބަސް އަޅުގަނޑުމެން ޙިމާޔަތްކޮށް ދަމަހައްޓަން ޖެހޭ. މިއީ މި ގައުމުގެ މުހިއްމު ބަހާތަކެއް. ކުރިއަށް އޮތް ޖީލުތަކުގެ ކުރިމަތީގަވެސް މި ގައުމު ޝަރަފުވެރިކަމާއެކުގަ ދެމިއޮތުމަށްޓަކާ އަޅުގަނޑުމެން ރައްކާތެރި ކުރަން ޖެހޭ މުހިއްމު ބަހާތަކެއް. އަޅުގަނޑުގެ ވާހަކަ ދިގުކުރާކަށް ނެތީމު. ވަރަށް ގިނަ ވާހަކަތައް މިރޭ މިތަނުގަ އަޑުއިވިގެން ހިނގައްޖެ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، ﷲ ޢައްޒަ ވަޖައްލަ އަޅުގަނޑުމެންނަށް ތައުފީޤް ދެއްވުން. އަދި އަޅުގަނޑުމެންގެ ގައުމުގެ މިނިވަންކަމާއި ދީން ޙިމާޔަތްކުރުމަށްޓަކާ އަބަދުވެސް ތައްޔާރަށް ތިބޭ ބަޔަކަށް އަޅުގަނޑުމެން މާތް ﷲ ލެއްވުން. މިވަގުތުގަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ ކަމެއް އެބައޮތް ލޯބިވެތި އަޚުންނާ އުޚްތުން. ފަލަސްޠީނުގެ ލޯބިވެތި ރައްޔިތުން މަތިން ޝަހީދުންގެ ދުވަހުގަ އަޅުގަނޑުމެން ހަނދާން ކުރަން ޖެހޭ. މިއަދު އަޑުއިވިގެން ދިޔައީ ކުރެވެމުން ދިޔަ ހަނގުރާމައިގަ 61,000 މީހުން ޝަހީދުވެގެން ދިޔަ ވާހަކަ. އަދި އޭގެ ތެރޭގަ އެ ގައުމުގެ މިނިވަންކަމަށްޓަކާ ހަނގުރާމަ ކުރަމުން ދިޔަ ޢިއްޒަތްތެރި އެންމެ އިސްވެރިން ކޮމާންޑަރުން ހިމެނޭ ވާހަކަ. ﷲ ޢައްޒަ ވަޖައްލަ އެ އެންމެ ބޭފުޅުންނަށް ރަޙްމަތް ލައްވާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް މިންވަރު ކުރައްވާށި. ޢިއްޒަތްތެރި ވަޒީރު، މަނިކުފާނުގެ ޙިކްމަތްތެރި ވިސްނުންތަކުގެ ތެރެއިން، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދުގެ ދަށުން ތިޔަ ކުރައްވަމުން ގެންދަވާ މުހިއްމު ޤައުމީ މަސައްކަތަށް އަޅުގަނޑުމެންގެ ފުރިހަމަ އެއްބާރުލުމާ އެހީތެރިކަން އޮންނާނެކަން މަނިކުފާނަށް ޔަގީންކަން އަރުވަމުން އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ވަޒީރު. ދެން އޮންނާނީ ގައުމީ ސަލާމުން މި ސިންތާ ނިންމާލުން. ހުރިހާ ބޭފުޅުން ވެސް ކޮޅަށް ތެދުވެ ވަޑައިގެން ގައުމީ ސަލާމްގަ ބައިވެރިވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރްމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވްދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.